ดี๋ยวก็ไปนั่งปกไหน ก็ไปสืบจะต๋าเจิมรถนี่นะ เอาตุ๊ลุงนั่นน่ะนะ ตุ๊ลุงนั่นน่ะจะได้ขลังนะ อยู่เมินบารมีนักนี่นะ พระอาจารย์ก็แนะนำตั๋วเนาะ ก็เป๋นเจ้าคณะอำเภอวังเหนือนะ แล้วก็เป๋นผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง เป๋นพระจริยานิเทศนะ แล้วก็ในส่วนของจ้วยงานปฏิรูปกิจการพระศาสนา ก็เป๋นประธานคณะกรรมการฝ่ายเผยแผ่ประจำจังหวัดลำปางนะ แหมหลายๆ ต๋ำแหน่งตี้เปิ้นได้ขอจ้วยเนาะ ก็ถือว่ามนุษย์เฮาอย่างเอี้ย ศรัทธาญาติโยมตังหลาย เกิดมาก็วัยวุฒิเนาะ อายุก็นักไป นักไปก็มันมีคุณวุฒินะ คุณวุฒิ ปัญญาวุฒินี่นะ หื้อเฮามันไปตางดีจะอี้ นอกจากวัยวุฒิแล้ว อายุนักแล้วนะ ก็คุณวุฒิก็คือเจริญด้วยคุณธรรม คุณประโยชน์ คุณค่า คุณภาพนี่นะ นี่เป๋นก๋าน คนโบร่ำโบราณเปิ้นก็มีคติสอนใจ๋จะเอี้ยเนาะ เปิ้นว่าวัยวุฒิ คุณวุฒินะ แล้วก็ปัญญาวุฒินะ สติปัญญา นี่เฮาเกิดมาก็บ่เสียจาติเกิดเนาะ ศรัทธาญาติโยมตังหลาย อาตมาภาพได้เปรียบเทียบว่า หื้อใจ๊ชีวิตเหมือนพระจันทร์ข้างขึ้นนะ อย่าใช้ชีวิตดุจพระจันทร์ข้างแรมนะ พระจันทร์ข้างขึ้นนี่ก็หมายความว่า ยิ่งขึ้นเต้าใดนะ พระจันทร์เนี่ยมันเริ่ม มันยิ่งสว่างนักเต้าอั้นนะ แสงสว่างนะ 1 ค่ำก็น้อยเดียวนะ 2 ค่ำก็เริ่มแหว่ง หันรอยแหว่ง 3 ค่ำก็ยิ่งสว่าง 4 ค่ำก็ 5 ค่ำ 8 ค่ำ วันนี้ขึ้น 14 ค่ำนะ ตอดๆๆ เฮาลองแหงนผ่อบนเต๊อะ หันโห หน้าฟ้าหน้าฝนนี่นะ ตะวันมัน ดวงจันทร์มันก็จะเริ่มเปล่ง วันพูกเต็มดวง 15 ค่ำ นี่ยิ่งนักเต้าใดมันก็ยิ่งสว่างเนาะ นี่หมายความว่า ใจ๊ชีวิตหื้อเหมือนพระจันทร์ข้างขึ้น อย่าใช้ชีวิตเหมือนพระจันทร์ข้างแรมนะ พระจันทร์ข้างแรมนี่ยิ่งนักเต้าใดก็ยิ่งมืดติ๊กๆ อะ มันเหมือนกับคนบางคนเนาะ ชีวิตยิ่งแก่ก็ยิ่งรุงรังนะ อู้ภาษาเหนือเฮานะ มันรุงรังทุกมิติอะ วัดบ่เข้า เหล้าบ่ขาด บาตรบ่ใส่ เสนียดจัญไรบ่ละนะ มีอันตำราตี้ป้ออำนวย กลำพัดนะ ได้เขียนไว้ ตี้ก็จ๋ำไว้อยู่นะ นี่จ๋ำตั้งแต่เป๋นเณรปู้นนะ นะ แก่เหนียวหัวหวาย แก่แดดได้ดอก แก่หยอกลูกหลาน แก่ผลาญแต่ป่า แก่ว่าแต่กิ๋น แก่บินข้างคาว แก่บ่าเป้าเปือกหนา แก่ต๋าไม้ไผ่ แก่ไก่ แก่นกเขา แก่ชอบไปตางเงามืดนะ แก่ฝืดเห็ดลม แก่จ๋มแต่โขด แก่โปรดสุรา นี่ เอาแก่ตังหลายแหละตี้ว่ามาเนี่ยนะ บ่ค่อยดีเต้าใดอะ แก่เหนียวหัวหวาย แก่แดดได้ดอกเนี่ย มีประโยชน์ แก่หยอกลูกหลานนี่ก็ อันนี้สะท้อนเถิงคนแก่เนาะ ได้เลี้ยงหลาน อยู่ไปวันๆ นะ แก่ผลาญแต่ป่านี่ โอ้ แต่ก่อนเนี่ยเนาะ ตึงเข้าวัดจะตึงหลวงอะ เข้าแต่แพะแต่ป่ารุงรังเนี่ย แก่ว่าแต่กิ๋น ตักกิ๋นตอนกิ๋นนะ นี่ว่าอัน เนี่ย ก็ว่านักก็บ่ดีแหมว่าคนเฒ่าคนแก่เนาะ ก็ปอหอมปากหอมคอ ก็อู้ไว้เป๋นหลักว่าเนี่ย อย่าไปใจ๊ชีวิตเหมือนพระจันทร์ข้างแรม มืดติ๊กติ๊กนะ เขาเรียกว่า ตโมตมะปรายโณ คนประเภทนี้มืดมาก็ยังมืดไปอยู่นะ นี่ ศรัทธาสาธุชนตังหลาย คอยย้ำซ้ำเตือนตั๋วเก่าเนาะ เตือนตั๋วเก่านักๆ เอาอะหยังเป๋นเครื่องมือเตือนตั๋วเก่า ก็เอาเอกอะ กำปราชญ์นี่กะ กำสั่งสอนของพระพุทธเจ้านั่นแหละนะ มีครูบาอาจ๋ารย์คอยมาปรุงนะ มาปรุงธรรมะ หื้อมันมีหลายรสตี้ศรัทธาญาติโยมสามารถฟังได้ อย่างเช่นวันนี้ก็เหมือนกั๋นนะ มาฟังพระอาจ๋ารย์ อาตมาภาพพระมหานพดล ในคลื่นสีขาวเพื่อชาวประชา โดยมีท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ วัดปากทางเจริญ เป๋นผู้อำนวยก๋านนะ ดูแล้วก็อำนวยก๋านสะปะแต๊ สมจื้อแต๊ อำนวยความสะดวก อำนวยก๋านนะ บ่ใจ้มีเงินเดือนนะเนี่ยนะ ต๋ำแหน่งนี่ต๋ำแหน่งจิตอาสาเนาะ ศรัทธาสาธุชนตังหลาย เนี่ย เฮาตังหลายก็ตรงนี้แหละ จุดเด่นของพระพุทธศาสนา เอาบารมีเป๋นแกนกลาง เอาคุณค่าเป๋นแก่นของก๋านดำรงชีวิต ไม่ได้เอามูลค่านะ ถ้าเอามูลค่าแล้วก็กึ๊ดเถิงกำไรขาดทุน เฮาจะได้อะหยัง หงุดหงิดใจ๋บ่โปร่ง แต่ถ้าเถิงเรื่องเถิงคุณค่าแล้วก็เอาคุณธรรม คุณประโยชน์ คุณภาพเป๋นหลักเป๋นแกนนะ จะอิดจะเหนื่อย บ่ได้มาเป๋นข้ออ้าง เนี่ย คนแต่ก่อนนี่เปิ้นจะมุ่งเถิงคุณค่าเนาะ จิตใจ๋เปิ้นนะ เถิงบ่ค่อยมีปัญหาเต้าใด บ่าเดี่ยวนี้เอาเต๊อะศรัทธา มูลค่านี่นะ เออ นะ มูลค่านี่นะ มุ่งจะเอา มุ่งจะเอานี่นะ ถ้าบ่ได้ก็เริ่มทะเลาะ หันคนอื่นได้ก็เริ่มอิจฉา มันมีแต่ปัญหา นี่จุดดีของเฮาเนาะ จุดดีของพุทธศาสนา จุดดีของหลักธรรมคำสอนนะ พระพุทธองค์ได้สอนนะ วันนี้ก็เช่นเคยนะ ศรัทธาสาธุชนทั้งหลาย อาตมาภาพก็อู้ไปจ๋าไป อู้จ๋าภาษาธรรมเนาะ พระมหานพดลสุวรรณเมธีนะ ตะกี้ก็ครูบาอาจ๋ารย์นะ เปิ้นได้กระซิบมาว่า เวลาบอกเบอร์โทรก็บอกจ้าๆ เน่อนะ ก็บ่ต้องโทรมาเตื้อเนาะ ศรัทธาสาธุชน วันนี้อยู่ 2 ชั่วโมงพุ้นนะ จะอู้ไป อู้ไปจ๋าไปนะ เป๋นเปื้อนศรัทธาญาติโยม เดินไปตางธรรม ปี้ฮู้สองน้องฮู้นึ่ง เวลาเฮาเดินไปตางธรรมเนี่ย ศรัทธาสาธุชนตังหลาย มันก็ได้จรรโลงจิตจรรโลงใจ๋ จรรโลงใจ๋ ทำใจให้สบายนะ ไม่โลภเกินงาม ไม่วู่วามโกรธง่าย ไม่หลงลืมสติ ไม่ดำริคิดร้ายใคร จิตใจจะได้เป็นสุข เนี่ย ทำใจให้สบายๆ ในขณะฟัง ตะวานี่ก็ได้ปรารภเถิงเรื่องประโยชน์ของก๋านได้เจอครูบาอาจ๋ารย์ จิตสงบ ได้พบบัณฑิต เกาะติดสถานการณ์ ก็มาเต๊อะศรัทธาญาติโยม เนี่ย อู้ไปอู้มาก็ อันนั้น เริ่มคันคอนะ แต่ว่าได้อู้ได้จ๋าไปเถิงเรื่องนะ ก๋านตี้เฮาได้มีวิถีพุทธ วิถีโอบล้อม วิถีใกล้ชิดครูบาอาจ๋ารย์นะ ได้มีโอกาส เดี๋ยวก่อนเน่อ พระอาจ๋ารย์มหาสมชาติเปิ้นได้ส่งสัญญาณมาว่าเสียงแตกว่ะ ศรัทธาสาธุชน นี่ต้องขอบคุณครูบาอาจ๋ารย์ อ๋อ ฟังกำเน่อ ทดสอบกำ สุมาเต๊อะ อาจจะเอาปากไว้ใก้ไมค์เนาะ ศรัทธาสาธุชนตังหลาย ตะกี้ได้ปรารภเรื่องอันก๋านได้ยินได้ฟัง จริงๆ มันเป๋นปัจจัยหลายอย่างนะ ศรัทธาสาธุชน ก๋านได้ยินได้ฟังนี่นะ มีประโยชน์นัก ก็นึกเถิงอันพระไตรปิฎกตี้เกยสาธยายไว้นะ ศรัทธาสาธุชนนะ ก็คือได้สาธยายพระไตรปิฎกเรื่องปัจจัยก็ดี อาหารนะ บางทีเปิ้นเรียกว่าเป๋นปัจจัย บางทีก็เรียกว่าอาหาร นะ ในอวิชชาสูตรนะ นะ เล่มตี้ 24 เดี๋ยวจะมาสาธยายหื้อฟังว่า เออ เนี่ย พระพุทธองค์ได้ทรงแสดงแก่ภิกษุทั้งหลาย ว่า มนุษย์เฮาจะเถิงวิชชาและวิมุตตินี่นะ จะเถิงปัญญาญาณแล้วก็พ้นทุกข์ได้นะ เริ่มตั้งแต่นะ สัตบุรุษนะ ศรัทธาสาธุชนทั้งหลาย เริ่มตั้งแต่กัลยาณมิตรนะ กัลยาณมิตรก็คือนี่แหละ คนดี ครูบาอาจ๋ารย์ ปราชญ์จาวบ้านอย่างนี้นะ ศรัทธาสาธุชนทั้งหลายเนาะ ก็นี่เป๋นสตาร์ทแรกเลยนะ ในพระสูตรนี่นะ เดี๋ยวจะอ่านหื้อฟังเนาะ โอ้ อันได้สาธยายพระไตรปิฎกนี่นะ เหมือนกับได้ฟังธรรมกับพระพุทธเจ้าอะ ศรัทธาสาธุชนทั้งหลาย แต่อันอาจจะเป๋นภาษาตี้ยากหน่อยเนาะ เพราะว่าภาษาแต่ละภาษามีวิวัฒนาการนะ แต่ก่อนเฮาจะอู้กั๋นเนี่ย ต้องเป๋นข่าวเป๋นเครือ บ่าเดี่ยวนี้ก็มีภาษาใหม่ๆ เกิดขึ้นมา บลูดี้พ่อง ดราม่าพ่องนะ หันหรือยังว่ามันจะเกิดใหม่เรื่อยๆ เนาะ ภาษา อันนี้แต่ก่อนสมัยยุคพุทธกาลก็เป๋นภาษาตี้เฮาถอดแปลมาก็ดีเนาะ ตี้บ่ได้เปลี่ยนแปลงเนื้อหาสาระนัก ทำหื้อเฮาได้เถิงแก่นธรรมได้นัก ดูเน่อ ศรัทธาสาธุชนทั้งหลายว่า ในพระสูตรพระไตรปิฎกเล่มตี้ 24 เนี่ยนะ ว่าด้วยปัจจัยแห่งวิชชาและวิมุตตินะ นะ รสของพุทธธรรมนะ ก็คือในศาสนาพุทธของเฮาเนี่ยมีวิมุตติรสนะ เป๋นเอกอุ รสคือความหลุดพ้น ความพ้นทุกข์นะ ศรัทธาสาธุชนทั้งหลาย อ่ะ มาดูว่าวิมุตติสุดท้ายเนี่ย มีอะหยังเป๋นปฐมบทตี้เฮาสามารถนำไปสู่วิมุตติคือความหลุดพ้นได้ ดูก่อนภิกษุทั้งหลาย เรากล่าววิชชาและวิมุตติว่ามีอาหารนะ นี่หันก่อ กำว่ามีอาหารเนี่ย เอ๊ะ เฮาก็นึกเถิงอันข้าวป๋าอาหารกั๋นนะ กำว่าอาหารในตี้นี้กำว่าเป๋นปัจจัยนะ หนุนเสริมให้เกิดเนาะ นะ นี่ ถ้าเฮาจะแปลก็เลยว่าเป๋นผู้สนับสนุน เป๋นต้นทางนะ เป๋นต้นทาง เนี่ย เขา วิชชาและวิมุตติเนี่ย มันมีต้นทางตี้จะนำไปสู่ เขาเรียกว่าต้นทางก็ได้ เป๋นต้นทุนก็ได้เนาะ แต่ในภาษาพระไตรปิฎกนี่เปิ้นว่ามีอาหาร มิได้กล่าวว่าไม่มีอาหาร ก็อะไรเป็นอาหารของวิชชาและวิมุตติ ควรกล่าวว่าโพชฌงค์เจ็ด แม้โพชฌงค์เจ็ด เราก็กล่าวว่ามีอาหาร เนี่ยก็มีปัจจัยหนุนทำให้เกิดโพชฌงค์ โพชฌงค์เจ็ดนะ มีสติ มีวิริยะ มีสมาธิ มีธรรมวิจยะนี่นะ วันหลังก็อู้เป๋นเรื่องๆ ไปเนาะ อันนี้ก็ได้กล่าวเป๋นหลักเบื้องต้น อะไรเป็นอาหารของโพชฌงค์เจ็ด เรากล่าวว่าสติปัฏฐานสี่ แม้สติปัฏฐานสี่ เราก็กล่าวว่ามีอาหาร อันก็มี เขาเรียกว่ามีต้นทุนนะ มีเป๋นปัจจัยก็ได้เนาะ สติปัฏฐานสี่ อะไรเป็นอาหารของสติปัฏฐานสี่ เรากล่าวว่าสุจริตสาม แม้สุจริตสาม เราก็กล่าวว่ามีอาหาร มิได้กล่าวว่าไม่มีอาหาร อะไรเป็นอาหารของสุจริตสาม นะ กายวาจาใจที่สุจริตเนี่ยนะ ประพฤติดีทางกายวาจาใจเนี่ย เรากล่าวว่าการสำรวมอินทรีย์เนี่ยนะ แม้การสำรวมอินทรีย์เราก็กล่าวว่ามีอาหาร ไม่ได้กล่าวว่าไม่มีอาหาร อะไรเป็นอาหารของการสำรวมอินทรีย์ เรากล่าวว่าสติสัมปชัญญะ นี่หันก่อ ระลึกรู้นี่เนี่ย เป๋นอันทำให้เรามีการสำรวมระมัดระวัง นี่เปิ้นบอกว่าสติ สตินี่นะสำคัญมากเนาะ สติสัมปชัญญะ ตี้เฮาปฏิบัติธรรมก็เป๋นก๋านเจริญสตินั่นแหละ เพื่อให้เป๋นปัจจัยหนุนเสริมให้เกิดก๋านสำรวมอินทรีย์ นำไปสู่กายวาจาใจ๋สุจริต เราแม้สติสัมปชัญญะ เราก็กล่าวว่ามีอาหาร ไม่ได้กล่าวว่าไม่มีอาหารนะ อะไรเป็นอาหารของสติสัมปชัญญะนะ เรากล่าวว่าการทำใจไว้แยบคายนะ ภาษาพระเขาเรียกว่า โยนิโสมนสิการ ไตร่ตรองให้ถี่ถ้วนเนาะ โยนิโสมนสิการ นี่หันก่อ ก๋านไตร่ตรองให้ถี่ถ้วนเป๋นอาหารนะ ให้กับสติสัมปชัญญะนะ แม้การทำใจให้แยบคาย เราก็กล่าวว่ามีอาหาร ไม่ได้กล่าวว่าไม่มีอาหาร ก็อะไรเป็นอาหารของการทำใจไว้โดยแยบคาย เรากล่าวว่าศรัทธา นี่หันก่อ เนี่ย ศรัทธา นี่ถ้าบ่มีศรัทธาแล้วก็จะไปเกิดก๋านคิดใคร่ครวญให้รอบคอบยากนะ มันเหมือนกับต้นไม้ตี้ขาดน้ำแหละนะ มันจะทำหื้อใบกาแตกหน่อแตกกอกายาก นี่ อ่ะ มาดูศรัทธา อะไรทำให้เกิดศรัทธา แม้ศรัทธาเราก็กล่าวว่ามีอาหาร ไม่ได้กล่าวว่าไม่มีอาหาร อะไรเป็นอาหารของศรัทธา เรากล่าวว่าการฟังพระสัทธรรม แม้การฟังสัทธรรมเราก็กล่าวว่ามีอาหาร มิได้กล่าวว่าไม่มีอาหาร อะไรเป็นอาหารของการฟังธรรม เรากล่าวว่าการคบสัตบุรุษ นี่จบย่อหน้า เราจะเห็นเส้นทาง เนี่ย ตี้อาตมาภาพได้อู้ตะวาเนาะว่า เนี่ย หันก่อ ก๋านตี้เฮาได้ปบครูบาอาจ๋ารย์ บ่ได้ปบโดยตั๋วก็ปบตางหูนี่นะ ได้ฟังนะ ครูบาอาจ๋ารย์หลายรูปหลายท่าน นำไปสู่หยัง ก๋านได้พบปะกั๋นทางนะ ทางออนไลน์ ทาง นี่เขาเรียกว่าก๋านพบสัตบุรุษเนาะ นะ นำไปสู่ก๋านฟัง นี่ เฮาได้ฟังเตสน์ฟังธรรมนี่ พอฟังธรรมแล้วก็เป๋นปัจจัยให้เกิดศรัทธา นี่ แต่ก่อนเฮาก็อาจจะคลอนแคลน บ่าเดี่ยวนี่ โอ้ หันศรัทธาญาติโยมแฟนคลับของวิทยุคลื่นต่างๆ เนาะ ศรัทธามั่นคง พอศรัทธามั่นคงแล้วก็จะเกิดโยนิโสมนสิการ มันเหมือนเฮาจับอะหยังไว้แน่นเนาะ นะ พอมันจับอะหยังไว้แน่น มันมั่นคงแล้วกา มันจะหันอะหยังถี่ถ้วน อะหยังตี้มันโยกเยก โยกเยก เฮาผ่อเต๊อะ มันโยก มันนี่นะ จะมาพิจารณาโดยสายตากา มันผล่า มันมัว มันบ่ค่อยชัด นะ จะเยียะหยังก็บ่มีประสิทธิภาพนะ นะ อย่างเฮาผ่อเต๊อะ อย่างสมมุติเฮาจะสิม่วง สิลิ้นจี่ ลำไยนะ บันไดตี้เฮาไปย่ำผ่อ โยกโยกเยกเยกนะ จะไปสอยลิ้นจี่ ลำไยได้มีประสิทธิภาพกา บ่มีประสิทธิภาพ บางทีเผลอๆ ล้มลงก็มี นี่หันก่อ ถ้าเฮาบ่มีศรัทธา แล้วมันจะหนุนเสริม จะหื้อคิดหน้าคิดหลัง เอายกธรรมขึ้นมาพิจารณากา มันยาก นี่มันส่งต่อซึ่งกั๋นและกั๋น พอโยนิโสมนสิการก็คือก๋านพินิจธรรม แน่ โอ้ เปิ้นฟังมา เปิ้นอู้แต๊ลู่ ดีแต๊หอนี่ ยกธรรมขึ้นมาไตร่ตรอง พอธรรมขึ้นมาไตร่ตรอง สติสัมปชัญญะคือระลึกรู้ นี่ ระลึกรู้ มันก็จะเลยงอกงาม อย่าลืมนะ ศรัทธาญาติโยมว่า บางทีกำว่าเป๋นปัจจัยเป๋นอาหารเนี่ย บางทีมันขึ้นทั้งหมดเลย บ่ใจ้ว่าศรัทธาเกิดแล้วก็ก่อย บางทีมันรวมกั๋นไปเลย องค์ธรรมเหล่านี้นะ มันเหมือนกับเฮาฮดน้ำต้นไม้อะ มันหมดอะ ตึงฮาก ตึงลำต้น ตึงกิ่ง ตึงใบ เจริญพร้อมกั๋นหมดอะ เหมือนกั๋น พอเฮาได้เจ เจอสัตบุรุษแล้วได้ฟังสัตบุรุษนะ ศรัทธามันก็เกิด คิดรอบคอบมันก็เกิด สติปัญญามันก็เกิด ระมัดระวังเนี่ยเรื่องอินทรีย์ อินทรีย์ก็คือในตี้นี่มันบ่ใจ้นกอินทรีนะ อินทรีย์ในตี้นี่ก็คืออวัยวะที่เป็นใหญ่ในการทำหน้าที่นะ ก็คือต๋าก็เป๋นใหญ่เนี่ย อินทรีย์แปลว่าเป๋นใหญ่เนาะ ต๋าก็เป๋นใหญ่ในการดู หูเป๋นใหญ่ในการฟัง ลิ้นเป๋นใหญ่ในการรับรส เนี่ยเขาเรียกว่าอินทรีย์ ดังนั้นสำรวมอินทรีย์ก็คือเวลาสติสัมปชัญญะเกิด ก็เกิดการสำรวมอินทรีย์ก็คือต๋า หู จมูก ลิ้น ก๋าย ใจ๋ นี่ พอเกิดการระมัดระวังนะ สำรวมอินทรีย์เนี่ย ระมัดระวังปุ๊บ ก็การกระทำทางกาย เขาเรียกว่าก็เป็นปัจจัยให้เกิดสุจริตสามนะ ก๋ายก็ดีนะ ใจ๋ วาจาก็ดี ใจ๋ก็ดี นี่หันหรือยัง ศรัทธาสาธุชนทั้งหลาย พอกายวาจาใจดี ก็นำไปสู่เป็นปัจจัยให้สติปัฏฐานนะ ได้เจริญงอกงามนะ ก็คือหมายความว่าเวลาเอา ในเมื่อสติปัญญา สติสัมปชัญญะสมบูรณ์แล้วนะ การระมัดระวังสมบูรณ์แล้ว กายวาจาสะอาดแล้ว ดีแล้วอี้นะ ก็เป๋นเหตุหื้อสติปัฏฐานสี่นั่นแหละ สมบูรณ์ไปด้วย พอสมบูรณ์ไปด้วยนะ ก็เกิดโพชฌงค์เจ็ดนะ โพชฌงค์เจ็ดมีหยังพ่อง ก็สติ บ่ป๊นสติเหมือนกั๋นนะเนาะ เพราะองค์เป๋นองค์ธรรมที่นำไปสู่การตรัสรู้นะ โพชฌงค์เจ็ดนี่เหมือนกับอันล้อวิ่งผลัดอะนะ โพชฌังโค สติสังขาโต ธัมมานังวิจโยตถา วิริยัมปีติปัสสัทธิ นี่ เวลาโพชฌงค์นี่ก็เป๋นนี่ตวยนา ศรัทธาญาติโยม เป๋นคาถาที่ช่วยให้รักษาไข้นะ ดังนั้นพระอานนท์ก็ดี หรือพระอะหยังก็ตี้พระพุทธองค์ได้ พระพุทธองค์ทรงประชวรก็ดีนะ หรือพระเถระหลายๆ รูปนะ คิริมานนท์สูตรเนี่ย พวกเนี่ย คิริ ก็เวลาพระเถระหลายรูปป่วยไม่สบายอาพาธนี่นะ พระพุทธองค์ก็ทรงแนะนำหื้อสาวกนำโพชฌงค์เจ็ดไปสาธยายเน่อนะ นะ ก็เพื่อหยัง เพื่อเป๋นองค์ธรรม โพชฌังโค สติสังขาโต ธัมมานัง สติสังขาโต นี่สติ ธัมมานังวิจโยกถา นี่ปัญญาเนาะ นี่สติปัญญา พอสติปัญญาเกิด ความเพียรเกิด นี่วิริยัมปีติ นี่ปีติ ความฮู้สึกอิ่มเบาสบายก็จะเกิดขึ้น นี่สติปัฏฐานสี่นำไปสู่โพชฌงค์ พอโพชฌงค์เกิด เห็นธรรมะชัดเจนนะ เขาเรียกว่าวิชชาเกิด พอวิชชาเกิดเหมือนต้นไม้เนาะ ตี้เฮาหดน้ำพรวนดิน ใส่ปุ๋ยเรียบร้อยละก้ายนะ เถิงเวลาเอาละ มันออกดอกออกผล นี่เถิงเวลาต้นไม้ตี้มันงามทุกอย่างละ ฮากก็ดี ใบก็ดี กิ่งก็ดี ดอกก็ดี นี่ก็เหมือนกั๋น ศรัทธาก็ดีละ ความคิดใคร่ครวญรอบคอบก็ดีละ สติปัญญาก็ดีละ สติสัมปชัญญะ สำรวมอินทรีย์ก็ดีสมบูรณ์ สุจริตสามสมบูรณ์ สติปัฏฐานสมบูรณ์ โพชฌงค์เจ็ดสมบูรณ์ ที่เราได้ทำมา หลังจากที่ได้ฟังธรรมจากสัตบุรุษ ก็เป็นเหตุให้ดอก แน่ วิชชาเกิดแล้ว ในที่สุดผลวิมุตตินะ ก็เกิดแล้ว นี่ศรัทธาสาธุชนทั้งหลาย วันนี้ก็เลยนำโพ พระสูตรนี่เนาะ อวิชชาสูตร พระไตรปิฎกเล่มตี้ 24 นะ ได้มาสาธยายหื้อหมู่เฮาได้ทราบเถิงนี่แหละ ก๋านตี้ได้พบ นะ สัตบุรุษคนดี นะ จะเป๋นตุ๊เจ้าครูบาอาจ๋ารย์ หรือคนดีตี้เปิ้นมีวัยวุฒิคุณวุฒิเนี่ยนะ อาจจะเป๋นฆราวาสก็ได้ เนาะ เขาเรียกว่าปราชญ์ชาวบ้าน ก็ล้วนแล้วแต่ทำให้เราได้หนุนเสริมให้เกิดฟังข้อคิด หนุนเสริมให้เกิดศรัทธา แรงบันดาลใจ๋ในเรื่องตี้สิ่งตี้ดี หรือแม้กระทั่งก๋านฟังเนี่ย เฮาตี๋ความได้ไปจ๋นเถิง สัตบุรุษนี่เปิ้นจะมีร่องรอยของเปิ้นเนาะ พอเปิ้นอย่างเจ้นพระสงฆ์องค์เณรเปิ้นมรณภาพไปแล้วกา ก็จะมีร่องรอยของเปิ้นก็คือหนังสือธรรมะ นะ อย่างหลวงพ่อพุทธทาสเนาะ นี่ หลวงตามหาบัว หลวงปู่ชา หลวงปู่มั่นอย่างเงี้ย นะ ร่องรอยของเปิ้นน่ะ ถ้าเฮาไปอ่านหนังสือเปิ้น ก็ถือว่าได้พบสัตบุรุษเหมือนกั๋น แต่พบ สื่อในตางอักษรเนาะ ตี้เปิ้นได้ฝากไว้ลูกศิษย์ลูกหา แต่ก่อนนี่เปิ้นเทปเนาะ บันทึกเทปแล้วก็ถอดมา นะ อย่างหลวงปู่มั่นเนี่ยก็มีหนังสือเขาเรียกว่า มุตโตไทย นะ นี่ไปอ่าน นะ มุตโตไทยก็คือ อุทัยแปลว่าความเกิดขึ้น นะ แห่งปัญญา มุตตะ เพื่อความหลุดพ้น นะ ศรัทธาสาธุชนนี่ก็ได้เหมือนกั๋น เฮาไปอ่านหนังสือ หลวงปู่เกจิ ครูบาอาจ๋ารย์ สายนักปราชญ์ สายพระป่า นี่ก็ถือว่าพบสัตบุรุษ นะ เป๋นหนังสือ หรือเสียง นะ อย่างหลวงพ่อชา หลวงปู่ชานี่นะ นี่อันอาตมาฟังบ่อยเนาะ ตี้ธรรมสภา แต่หลวงปู่ชาตี้เปิ้นอัดเสียงแต๊ๆ นะ แต่ก่อนมันระบบอัดนี่มันบ่ค่อยดี บางทีก็บบบ แต่ไปฟังตี้ธรรมสภาตี้เปิ้นบันทึกไว้น่ะ เนาะ โอ้ ฟังม่วน นะ ศรัทธาสาธุชนตังหลาย นี่ก็ถือว่าเฮาได้ปบสัตบุรุษ ได้ฟังสัตบุรุษ นะ พอได้ มันก็เป๋นปัจจัยหื้อเฮาศรัทธามั่นคงต่อพระธรรมคำสอน ต่อพระรัตนตรัย นะ พอมันศรัทธาเกิดแล้วก็ เนี่ย เฮาก็หยิบยก ใคร่ครวญไตร่ตรอง นะ พูดง่ายๆ เคี่ยว นะ เคี่ยวเข็ญเนาะ เคี่ยว เอามากรอง เอามาวิเคราะห์ พินิจพิจารณา นะ พอสิ่งเหล่านี้มันเกิดก็มันเป๋นปัจจัยสมบูรณ์ นะ เรื่องสติสัมปชัญญะ ก๋านระมัดระวังสำรวมอินทรีย์ สุจริต สติปัฏฐาน โพชฌงค์ ดังนั้น ตี้เล่ามาเนี่ย ศรัทธาสาธุชนตังหลาย ในพระสูตรนี่นะ มันจะบ่งบอกว่าวิถีชีวิตตี้หมู่เฮาตังหลายได้ทำกั๋นตึงวันนะ ได้ฟังเตสน์ฟังธรรม ปบครูบาอาจ๋ารย์ หรือแม้กระทั่งยูทูบนะ เนี่ยมันล้วนแล้วแต่กิจกรรมมีอย่างพ่องนี่ พบสัตบุรุษ ฟังธรรม โยนิโสมนสิการ สติสัมปชัญญะ สำรวมอินทรีย์ สุจริต สติปัฏฐาน โพชฌงค์ หนึ่ง สอง สาม สี่ เก้ากิจกรรมเนี่ย ตี้เฮาปบคนดี ฟังธรรมของคนดีเนี่ย แล้วก็นำไปสู่ศรัทธาปสาทะ เฮาเจริญงอกงาม แล้วก็สติสัมปชัญญะเฮาก็เจริญงอกงาม สำรวมอินทรีย์ของเฮาก็เจริญงอกงาม สุจริตของเฮาก็เจริญงอกงาม สติปัฏฐานสี่เจริญงอกงาม โพชฌงค์เจริญงอกงาม แล้วนำไปสู่วิชชาและวิมุตติ เนาะ อาจจะอู้เรื่องหนักหน่อยนะ ศรัทธาสาธุชนเนาะ ก็เห็นว่าเป๋นพระสูตรตี้มีความสำคัญนะ เหมือนกับได้ นำหนังสือตี้นำพระธรรมคำสอนของพุทธองค์ตี้มันถูกเก็บไว้ตี้ในตำรา เนาะ เอามาเปิดเผย ยิ่งเปิดยิ่งดีนะ พระธรรมคำสอนนี่นะ ของพระพุทธองค์ เนาะ เอาละ ก็เดี๋ยวจะพักเสียงสักกำเน่อ ศรัทธาสาธุชน วันนี้อาตมาภาพพระมหานพดล สุวรรณเมธี นะ วัดบรรพตสถิต เจ้าคณะอำเภอวังเหนือ มาทำหน้าที่ดำเนินรายการ รายก๋านแต่ก่อนธรรมะยามแลงเนาะ บ่าเดี่ยวนี้ธรรมะค่ำคืนแล้วก่ะ อู้จ๋าภาษาธรรมเนาะ ก็แล้วแต่จะตั้งจื้อกั๋นแล้วกั๋นนะ อู้จ๋าภาษาธรรม ปรารภธรรมะเนาะ ก็ปรารภธรรมะนะ มันอบอุ่นเย็นหูเย็นใจ๋นะ ศรัทธาญาติโยม ปรารภก๋านบ้านก๋านเมือง เดี๋ยวมันฮ้อน ของมันฮ้อนเนาะ เอาปรารภธรรมะนี่แหละ ดีตี้สุด มันเหมือนกับเวลาเฮาเข้าไปในป่าไม้เนาะ ป่าไม้นะ มันจุ่ม มันเย็น ยิ่งเข้า ยิ่งป่าตี้ดงดิบนะ มันตึงสะปะลอ เสียงน้ำไหลนิดนิดติด หันนกหันหนู แล้วยังบ่ปอแสงแดดส่องบ่เถิงเลยนะ เพราะน้ำมันเย็น ยังบ่ปอต้นไม้แต่ละต้นมันบังแสงแดดตี้มันฮ้อนนั่นนะ ไม่สามารถทะลุถึงเราได้ ถูกปกป้องไปด้วยน้ำ ถูกปกป้องไปด้วยต้นไม้หลายต้น มันทำหื้อจุ่ม หื้อเย็นสบายสบายนะ บ่ฮู้จักอิดจักอ่อน แล้วยังบ่ปอได้แถมรางวัลอีกต่างหาก ได้ต้นไม้ตี้ปกป้องแสงแดด ได้ฮับรางวัลคืออะไร ได้เห็นป๋าแหวกว่ายนะ อยู่ในแม่น้ำลำธาร ได้เห็นนกในหนูนะ อยู่บนต้นไม้ หยอกกั๋นไปหยอกกั๋นมา นี่ได้รางวัล ที่เราเดินทางไปสู่ห้วยในป่า เหมือนกั๋น ในขณะที่เราเดินทางไปกับธรรมะ เดินทางไปกับการได้ฟังธรรมะ ได้ฟังเทศน์ โอ้ มันเย็นอกเย็นใจ๋ จุ่มอกจุ่มใจ๋ ยังบ่ปอนะ ได้รับรางวัลนะ ก็คือนี่แหละ ศรัทธา โยนิโสมนสิการ สติสัมปชัญญะ สำรวมอินทรีย์ สุจริตสติปัฏฐานโพชฌงค์ เริ่มหื้อรางวัลหื้อกับชีวิตเฮานะ อยู่ไหนก็มีสติสัมปชัญญะ ไปเยียะหยัง เวลาปัญหากึ๊ดหยังมาก็โยนิโสมนสิการ ได้เป๋นตั๋วจ้วยผลิดอกผลิผลมานะ เรื่องจะฮ้อนใจ๋กา ทะลุบ่เถิงละ จะไปโขดคนนั่นคนนี่ วู่วามกาเนี่ย บ่ค่อยมีละ เหมือนกับต้นไม้ตี้มันแต่ละต้นมันคุมไว้หมดละ คุมไว้ โอ้ มันส่องบ่เถิงละ แสงแดดนะ อันนี้ก็เหมือนกั๋น อะหยังคุมจิตคุมใจ๋เฮาไว้ ก๋านได้ฟังธรรม ก๋านได้สัมผัสรัศมีบารมีของสัตบุรุษนะ โดยเสียงก็ดี โดยตั๋วก็ดีนะ ศรัทธานี่ อันก็มันเหมือนต้นไม้ตึงนั้นนะ หมู่นี้นี่ ตี้มันโอบอุ้ม พอมันเจริญงอกงาม โยนิโสมนสิการ สติสัมปชัญญะ ก๋านสำรวมอินทรีย์นี่ สุจริตสติปัฏฐานโพชฌงค์นี่ มันเหมือนต้นไม้แต่ละต้น มันจะบดบังแสงแดดบ่หื้อทะลุ อันนี้ก็เหมือนกั๋นนะ มีสติสัมปชัญญะ มีศรัทธา ได้ฟังธรรม สุจริตสติปัฏฐานเนี่ย มันจะคุ้มครองจิตเรา แสงแดดก็คือกิเลสตัณหา ความขี้โกรธขี้มิ่ง ความฟุ้งกา มันจะเล็ดลอดมาสู่จิตใจ๋เฮาก็บ่ค่อยมีละ นี่มันประโยชน์ของก๋านตี้เราเสพคุณธรรมะธัมโมเนาะ ศรัทธาญาติโยมเนาะ อันนี้มันเป๋นผลดีทั้งนั้นนะ ได้พักเสียงสักกำเนาะ เดี๋ยวจะเปิดเพลงธรรมะ เพลงอย่างดีนะ โปรดภาวนาเนาะ ข้อคิดจะดีอะ ศรัทธาญาติโยมเนาะ ก๋านภาวนานี่เป๋นก๋านชำระจิตชำระใจ๋เนาะ เป๋นบุญจัด บุญจั้นสูงนะ ภาวนานี่นะ ทำไปเน่อศรัทธานะ ภาวนานี่นะ เป๋นวิชาเอก เป๋นวิชาตี้ศาสนาอื่นนะ บ่ค่อยมีนะ บ่มีอีกอะนะ ดังนั้นวิชาภาวนานี่นะ ก็หื้อทำไป กรรมฐาน กรรมฐานนี่นะ กรรมะก็คือจิต ฐานก็คือตั๋วเฮานั่นน่ะ เอาจิตไปไว้ตี้ไหน ตี้ตั๋วเฮา ปะเลอะ เป๋นมหาสติปัฏฐานนะ เอาจิตเนี่ย คือกรรม เอาไปไว้ตี้ฐาน คือลมหายใจ๋เข้าออกนี่ หั้นก็เป๋นกรรมฐานละ กรรมฐาน แต่ถ้าเราไม่เอาจิตก็คือกรรมไปไว้ตี้ฐาน ฐานใดฐานนึ่ง ฐ ฐานกายก็ได้ ฐานเคลื่อนไหวก็ได้ เรียกว่าสติปัฏฐานสี่นี่นะ ถ้าเฮาบ่เอาไปไว้ จิตเฮาบ่เปลี่ยนแปลงนะ ศรัทธาญาติโยม ขี้โขดก็ขี้โขดอยู่หั้นนะ ยกตัวอย่างเนาะ จิตของเฮานะ ถ้าจะเปรียบเทียบเหมือนกับมีดเนาะ ฐานเนี่ยก็เหมือนกับหินลับมีด ถ้าเอามีดกับหินลับมีดเนี่ย ต่างคนต่างอยู่นะ ศรัทธาสาธุชน มีดก็บ่เปลี่ยนแปลง เผลอๆ สนิมกิ๋นแหมต่างหาก แต่ถ้าวันดีคืนดีมา เฮาเอามีดเนี่ยมาถู ตี้เฮาเรียกว่ามาลับมีดน่ะ มาถูกับบ่าหินนะ ถูไปถูมา ปรากฏว่า เออ สนิมมันหลุดเนาะ มีดคมเนาะ เนี่ย นี่ มันเปลี่ยนแปลง จากสนิมมีก็สนิมหลุด จากบ่คมก็ก๋ายเป๋นคม นี่หันหรือยัง เช่นเดียวกั๋น จิตใจ๋มนุษย์เฮาตี้มีสนิมคือกิเลสตัณหา นะ มันก็อยู่อย่างนั้นน่ะ ถ้าเฮาบ่เอาใจ๋ของเฮาเนี่ย จิตเนี่ย จิตจริงๆ มันมีสองอย่างนะ ตี้ว่ากำเนี่ยนะ ตึงจิต ตึงเจตสิกน่ะ มันเกิดตวยกั๋นเนาะ มันเกิดตวยกั๋นนะ อย่างสตินี่ก็เป๋นเจตสิก ศรัทธานี่ก็เป๋นเจตสิกนะ ดังนั้น โกรธก็เป๋นเจตสิกนะ มันเกิดเนี่ย มันมีทั้งกุศลอกุศลเนาะ มันอยู่ตี้ว่าเฮาจะเลือกให้กุศลมันเกิดตี้จิต หรืออกุศลเกิดตี้จิตนะ อู้หลักจะหน้อยเนาะ ศรัทธาสาธุชน เผื่อเฮาจะได้ปฏิบัตินะ เพราะชีวิตของเฮาเนี่ยมันนับถอยหลังติ๊กๆ นะ หมั่นพิจารณาเต๊อะ น้อยติ๊กๆ กาโล คัสสติ ภูตานิ กาลเวลาย่อมฆ่าสัตว์ทั้งหลายทั้งปวงเนี่ย สัพเพ เนวะ สหัตตนา ฆ่าสัตว์ทั้งหลายยังบ่ปอนะ กาลเวลานี่นะ ย่อมกลืนกินสรรพสัตว์ยังบ่ปอ กลืนกินตัวเองด้วยนะ ดังนั้นเฮาเตือนตั๋วเก่า และเตือนตั๋วเก่าดีตี้สุด วิชาตี้ดีตี้สุดนะ ข้าม หมายความว่า อย่างตี้อู้ตะวาเนาะ ทำหื้อครบ ทำทานเป๋นนิจ รักษาศีลเป๋นกิจ พัฒนาจิตเป๋นนิสัย น้อมเข้าไป วันหลังก็จะอู้รายละเอียดเนาะ ซึ่งเจื้อแน่ว่าเฮาฟังธรรมมาเนี่ย ครูบาอาจ๋ารย์ก็แนะนำสั่งสอนหลายวิธีเนาะ เฮาอย่าไปกึ๊ดว่า เออ อันนี้ผิดก้า อันนี้ถูกนะ อย่างเฮาอันจะกิ๋นผักกาดนี่นะ เปิ้นเอาแก๋งพ่อง จ้อพ่อง นะ เอาไปผัดพ่อง ได้ตึงนั้นน่ะ คุณค่าของผักกาดมันก็ลงต๊องปุ๊บ มันก็จะเป๋นประโยชน์ คุณค่าของยัง มันยังคงเดิม อาจจะรสนี่อาจจะเปลี่ยนเนาะ ก๋านตี้เฮาเอากรรมฐานมาปฏิบัติเนี่ย บางท่านก็เอากรรมก็คือจิตเนี่ย มาไว้ตี้ต๊อง หายใจ๋เข้าท้องพองฮู้ หายใจ๋ออกท้องยุบฮู้ ได้เหมือนกั๋น ท้องพองท้องยุบนี่เขาเรียกว่าเป๋นฐานนะ จิตน่ะเป๋นกรรม พอมันไปไว้ตี้ฐานก็เหมือนกับเอามีดไปถูกับหินลับมีดน่ะ อันก็ พอถูไปถูมา เนื้อเหล็กมันก็กร่อน กร่อนปุ๊บ มันก็ก๋ายเป๋นว่าเบาบาง เนื้อเหล็ก เนื้อสนิมมันหลุด เหล็กมันเบาบางก็ก๋ายเป๋นคม นี่เหมือนกั๋น ดวงจิตของเฮาพอมันแหลมคม เขาเรียกว่าเกิดวิชชา พอวิชชาเกิด มันคลายความยึดมั่นถือมั่น ไม่มีชอบไม่มีชัง นี่เรียกว่าวิมุตติ พ้นในกระแสทุกข์ละ เนี่ย นี่อู้ง่ายๆ ฉบับย่อนะ แต่ถ้าเฮาบ่ เนี่ย เป๋นชาวพุทธละ บ่เถิงภาวนาสักเตื้อ ทำนักทำน้อยบ่ว่ากั๋นเนาะ ศรัทธา ตึงบอกแล้วว่าทำนักก็ได้นัก สร้างบารมีหนีพยศ ลดมานะละความร้อน ถอนความเมา เข้าหาศาสนา แสวงหาตี้พึ่ง เฮาจะเถิงพระนิพพาน เถิงวิมุตติได้ ก็วันนี้ก็แนะนำเรื่องนะ ก๋านปฏิบัติตวยเนาะ ศรัทธาสาธุชน เรื่องตี้ไปตี้มาก็คือเปิดเพลงธรรมะตะกี้ โปรดภาวนา นะ ก้อยทำไปเน่อ เอาจิตไปไว้ตี้ลมหายใจ๋ก็ได้นะ ศรัทธาญาติโยมเดินจงกรมบ่ได้ เท้าเราเดินนะคือฐาน เอาจิต ไปฮู้ตั๋วตี้เท้าเดิน นั่นแหละเป๋นกรรมฐานนั่นนะ หันหรือยัง ลมหายใจเข้าออกเป๋นฐานนะ พอเฮาเอาจิตของเฮาไปฮู้ตี้ลมหายใจเข้าออก ซึ่งเป๋นกรรมนะ ไปฮู้ตี้ลมก็เป๋นฐาน เขาเรียกว่ากรรมฐาน เปลี่ยนแปลงแน่นอน นี่ศรัทธาสาธุชนตังหลาย มันมี เวลาตุ๊เจ้าเปิ้นสวดนะ มีบทนึ่ง เขาเรียกว่า ภัทเทกรัตตสูตรนะ ภัทเทกรัตตสูตร ก็คือบุคคลที่มีวันและคืนเดียวเจริญนะ ภัททะแปลว่าเจริญ ในหั้นจะมีบทนึ่งตี้พระพุทธองค์ได้ตรัส โย ธัมมัง ตัตถะ ตัตถะ วิปัสสติ นะ โย ธัมมัง ตัตถะ ตัตถะ วิปัสสติ โย เนี่ย แปลอย่าน้อยเนาะ เดี๋ยวว่า เอ๊ะ พระอาจารย์จบมหามาแต๊กะ นี่ เอา อันนี้อย่าน้อย โย ปุคคโล บุคคลใด โย ธัมมัง ตัตถะ ตัตถะ วิปัสสติ นะ โย ธัมมัง ตัตถะ ตัตถะ วิปัสสติ วิปัสสติ วิปัสสนา หั้นนะ บุคคลใดเห็นธรรมใน ตัตถะ นี่ก็ในอาการนั้นๆ ในตี้นั้นๆ เนี่ย ถ้าแปลความก็คือ ยกมาก็คือบุคคลใดวิปัสสนาเห็นแจ้ง เห็นจริง ซึ่งธรรมในอาการนั้นๆ อย่างเช่น เห็นหยัง เห็นลมหายใจเข้าออก นี่ เห็นว่ามันเข้า เห็นว่ามันออก เห็นว่ามันสั้น เห็นว่ามันยาว นี่หันก่อ นี่เป๋นวิปัสสนานะเนี่ยนะ เห็นอาการเหล่านี้ ตัง วิทธามนุปรูหะเย ครั้นเห็นแล้วควรพอกพูนอย่างต่อเนื่อง ทำไป ทำไป นี่เขาเรียกว่าภาวนานี่แหละ ทำให้มี ทำให้เกิด ทำให้เจริญนะ ยิ่งทำไป ทำไป บ่ต้องตั้งคำถามหยังนักอะ ศรัทธาสาธุชนตังหลาย ในภาวนาสูตรอะ พระพุทธองค์ได้อุปมา หื้อกับสำหรับนักภาวนาตังหลายเนาะ ว่า เวลาเฮาภาวนาไปเนี่ยนะ นี่แหละ กรรมฐาน กรรมฐาน เอากรรมเนี่ย เอาจิตของเฮาไปไว้ตี้ฐาน ใผเดินจงกรม เดินลำบาก เอากรรมคือจิตไปไว้ตี้เท้าเดิน อาการเดินของเท้าไม่ได้ เอาไปไว้ตี้ไหน ไว้ตี้มือก็ได้ เนี่ย จะสังเกตว่าสำนักหลวงพ่อเทียนนะ วัดสนามในนี่นะ หลวงพ่อเทียนก็ดังนะ ต่างประเทศก็มาเป๋นลูกศิษย์ลูกหา ดังไปเถิงเมืองจีนปู้น นะ ในเมื่อเหมาะสำหรับคนเฒ่าคนแก่ตี้เดินจงกรมบ่ได้ เปิ้นก็ให้เอากรรมเนี่ย คือตั๋วสติสัมปชัญญะเนี่ย ตั๋วฮู้นี่แหละ นี่ก็เป๋นกรรมนะ เอาไปไว้ตี้ก๋านเคลื่อนไหวของมือ นะ พลิกมือฮู้ พลิกมือขวาฮู้ พลิกมือซ้ายฮู้ จริงๆ มันมี 14 จังหวะ เฮาบ่จ๋ำเป๋นต้อง 14 ก็ได้เนาะ บางทีก็งง กำหนดบ่ตัน ถ้าได้ 14 จังหวะก็ได้ พลิกมือขวาหนึ่ง ยกมือขวาขึ้นสอง ดึงมือขวาไปแตะตี้อกสาม นะ พลิกมือซ้าย ตี้วางไว้ตี้เข่านะ หนึ่ง มือขวา สอง ยก สาม พลิก สี่ มือซ้าย ห้า ยกมือซ้ายขึ้นมา หก เอามาแตะตี้มือขวา ตี้อก เจ็ด ขยับมือขวาขึ้นอย่าน้อย หื้อหันอาการเคลื่อนไหว แปด กางมือขวาออกไป เก้า ลดมือขวาลงไว้ตี้เข่า 10 คว่ำมือขวา 11 ขยับมือซ้ายขึ้นนิดหน่อย 12 ดึงมือขวาออกไป กางออกไป 13 ลดลงให้ตั้งอยู่บนเข่า 14 คว่ำมือซ้าย เนี่ย ฮู้อาก๋าน 14 อาก๋านเนี่ย นะ อาก๋านเคลื่อนไหวของมือเขาเรียกว่าฐาน ตั๋วฮู้เนี่ยคือกรรม เอาตั๋วฮู้ก็คือกรรมไปไว้ตี้ฐาน เขาเรียกว่ากรรมฐาน นี่ หันหรือยังศรัทธา ยากไหม ไม่ยากเนาะ แต่ทำบ่อยๆ พอมันทำบ่อยๆ เขาเรียกว่าเกิดภาวนา เกิดความเจริญงอกงาม พอสติ เขาเรียกว่ากรรมนี่แหละ สติสัมปชัญญะนี่แหละ ว่าเขาเรียกว่ากรรมนี่แหละ แต่มันเป๋นกุศลกรรม มันเจริญงอกงามขึ้นมา ศรัทธาสาธุชนตังหลาย พระพุทธองค์ได้อุปมาเหมือนอี้ มันเหมือนกับนายพรานนะ เออ บ่ใจ้นายพราน ช่างไม้ ช่างไม้เวลาจับด้ามมีดเอาไปทำงานน่ะ ทุกครั้งตี้ออกแรงไปฟัน ไปฟันนี่นะ เอามีดไปฟันไปใจ๊งานน่ะ จะมีดก็ได้ ขวานก็ได้ ช่างไม้นี่ไม่รู้หรอกว่าด้ามมีดมันกร่อนสึกหรอไปอย่างไร ทำไปเรื่อยๆ สังเกตผ่อก็บ่หันนะ แต่ทำไปเรื่อยๆ ทุกครั้งที่จับด้ามมีดอย่างแน่นแล้วก็เอาไปฟัน ส่งผลต่อด้ามมีดไม่มากก็น้อย มันจะสึกหรอกร่อนไปเรื่อยๆ เผลอๆ เผื่อฮู้ตั๋ว อ้าว ด้ามมีดล่อนจะละนะ ตี้เขาเรียกว่ามันล่อนนี่นะ มันเหลือน้อยเดียว เหมือนกั๋น เวลาเฮาฝึกกรรมฐานไป ฝึกไป ฝึกไป เราไม่รู้หรอก กิเลสของเราเหลือเท่าไหร่ กร่อนไปเท่าไหร่ ถูกขัดเกลาไปเท่าไหร่ ฮู้แหมกำปู๊น จะเริ่มสังเกตผลปรากฏ เออ เราสงบขึ้นเนาะ เห็นจิตตัวเองเนาะ เห็นความโกรธ เออ มันเกิดขึ้นอย่างนี้ มันดับอย่างนี้ มันทรงตัวอย่างนี้ แต่ไม่ได้คิดปรุงแต่งนะ มันเกิดมันดับ นี่แหละ แสดงว่าสติสัมปชัญญะของเราถึงธรรม เห็นธรรมนะ เห็นสัจธรรมจะนี่ ไอ้จุดมุ่งหมายของการปฏิบัติธรรมกั๋นเนี่ย แก่นแต๊ๆ มันอยู่เนี่ย เขาเรียกว่าวิมุตติรส พ้นจากวงจรแห่งการทุกข์ เฮาไปดูตี้วันหลังก็ วงจรทุกข์ก็คือปฏิจจสมุปบาท มีการปรุงแต่ง มีเวทนา มีอย่างตึงนั้น แต่เวลาเราเห็นแจ้ง เห็นธรรมแล้ว สิ่งเหล่านี้มันมีอยู่ แต่เราไม่มี มีเหมือนไม่มีอะ ไม่ชอบ ไม่ชัง ไม่ก้าวก่าย เห็นว่ามันปรากฏอยู่ นั่นแหละ ชื่อว่าถึงธรรม เป๋นอิสรภาพละเนาะ แต่เฮาก็ทำไปเรื่อยๆ จะเนี่ย ศรัทธาสาธุชนตังหลาย บางคนก็บารมีถึงก่อน ก็ปรากฏชัดก่อน ถึงธรรมก่อนนี่นะ เหมือนปัญจวัคคีย์เหรอ ฟังธรรมกัณฑ์เดียวกั๋นนะ ภิกษุทั้งห้าน่ะ ฟังธรรม ธรรมจักรกัปปวัตตนสูตร บ่ใจ้ว่าถึงพร้อมกั๋นเหรอ คนตี้ถึงธรรม เห็นธรรม ก็พระอัญญาโกณฑัญญะ เป๋นคนแรกก่อน สี่รูปก็ยังไม่เห็นนะ มันอยู่ตี้บุญบารมีตวยนะ ตี้สะสมเนาะ ศรัทธาสาธุชนตังหลาย ตะกี้อุปมาเหมือนจะได้ก็ ว่าเวลากรรมฐานเนี่ย เฮาทำไป ทำไป มันเกิดผลดีนะ ทำไปเต๊อะ ทำทานเป๋นนิจ รักษาศีลเป๋นกิจ พัฒนาจิตเป๋นนิสัยเนี่ย เป๋นวิถีพุทธวิถีธรรมเนี่ย ดีทั้งนั้น มันคือการขัดเกลานะ ขัดเกลาตัวเอง ขัดเกลา ขัดเกลาสามเรื่องกั๋นนะ ขัดเกลาในเรื่องของพฤติกรรม ขัดเกลาในเรื่องของจิตใจ ขัดเกลาเรื่องของความคิดเนี่ย คนเฮาถ้ามีพฤติกรรมดี จิตใจดี สะอาด ความคิดดี นี่แหละ เขาเรียกว่าเป๋นคนตี้สมบูรณ์เนาะ เป๋นคนมีพื้นฐานดีนะ อันนี้ก็อยากจะฝากศรัทธาสาธุชนเน้อ ดังนั้นอย่าไปลืมเรื่องวิชากรรมฐาน วิชาภาวนานะ ทำไป ทำไป มันจะจิตใจ๋สะอาดขึ้น เออ แหมอย่างนึ่งตี้พุทธองค์ได้อุปมาในภาวนาสูตรนะ ก็เปรียบเหมือนแม่ไก่ฟักไข่เนี่ย แม่ไก่ฟักไข่เนี่ย กกไข่เนี่ย แม่ไก่จะตั้งความปรารถนาไว้หรือไม่ก็ตามนะ แต่แม่ไก่ขยันหมั่นเพียร กกไข่สม่ำเสมอ ทำ ในตี้สุด ฟองไข่เนี่ยจะมีการเปลี่ยนแปลง ถึงเวลามาลูกไก่ที่ปรากฏอยู่ในฟองไข่นั้นจะใช้ปากและจะงอยปากและเล็บกระเทาะเปลือกไข่ออกมาเอง ถึงเวลานะ เหมือนกั๋น เวลาเฮาทำกรรมฐานเนี่ย จะอธิษฐานจิตหรือไม่ก็ตาม แต่หื้อเฮาทำขยันหมั่นเพียร ทำซ้ำสม่ำเสมอ ทำตี้ถูก ทำถูกต้องตวยนะ ถึงเวลามาดวงจิตของเราเนี่ย เหมือนแม่ลูกไก่ จะใจ๊จะงอยปากและเล็บกระเทาะเปลือกไข่ออกมา หมายความว่าจิตใจ๋ของเฮาเถิงเวลามันจะทะลุทะลวงอัตตา ตัณหา มานะ ทิฏฐิ ฮู้แจ้งเห็นจริงสภาวะธรรมเอง เถิงเวลามัน เนาะ นี่อุปมาในเรื่องภาวนาสูตรนะ พระอาจารย์ก็จ๋ำบ่ได้ละว่าอยู่ในพระไตรปิฎกเล่มไหนนะ ก็ต้องไปค้นดูแหมกำ แต่ญาติโยมก็ถ้าใผเสิร์ชอินเทอร์เน็ตได้ภาวนาสูตรนะ มันก็จะปรากฏคำอธิบาย ยาวเหมือนกั๋นนะ ภาวนาสูตร แต่พระอาจารย์ก็หยิบมาตี้ประเด็นตี้พระพุทธองค์ได้เปรียบเทียบ ได้หื้อก๋ำลังใจ๋หมู่เฮาอะเนาะ ได้ให้ก๋ำลังใจ๋ผู้ปฏิบัติธรรม ว่าทำไปเต๊อะ เดี๋ยวมันจะดี นะ จิตใจ๋มันก็จะ กิเลสตัณหามันก็จะลดไปแต่น้อยแต่น้อย เนี่ย ลักษณะนั้นน่ะ มันเหมือนกับเฮาจับด้ามมีดไปใจ๊งานบ่อยๆ เนี่ย เดี๋ยวด้ามมีดมันจะล่อนจ้อน มันจะลดน้อยลง มันจะสึก มันจะกร่อนน่ะ นี่ มันเหมือนไก่ฟักไข่ แน่ เนี่ย ไปเต๊อะ แน่ แม่ไก่จะตั้งปรารถนา บ่ตั้งปรารถนา จะตั้งความหวังหรือบ่ตั้งความหวัง เดี๋ยวถ้าทำถูกต้องสม่ำเสมอ เดี๋ยวมันจะดีเอง แล้วเปรียบเทียบแหมข้อนึ่ง ศรัทธาสาธุชนตังหลาย เปรียบเทียบ พระพุทธองค์เหมือน ได้เปรียบเทียบว่าเหมือนกับเรือที่ถูกมัดไว้ มัดไว้ที่เสา แล้วเรือเนี่ยถูกมัดไว้ เจือกตี้มัดเรือน่ะ เวลาลมมา มันจะดิ้นเนาะ เรือมันจะโยกเยก โยกเยก มันจะกระชากเจือก ครั้งแรกมันอาจจะไม่ขาดผึงทีเดียว แต่ทุกครั้งที่เรือมันถูกลมพัด ถูกกระชาก เจือกมันจะกร่อนไปทีละน้อย ทีละน้อย ในที่สุดมันก็อยู่ไม่ได้เหมือนกัน เชือกมันก็จะขาด จะหลุดไปเหมือนกัน นี่ เหมือนกัน ศรัทธาสาธุชน เราใช้ความเพียรเผากิเลสเนี่ย ความเพียร สติมา สัมปชาโน และอาตาปี ใจ๊สติระลึก สัมปชัญญะรู้ตั๋ว อาตาปี ความเพียร ระลึกรู้ที่ตั๋ว ที่ลมหายใจก็ได้ ที่อาการยืนเดินนั่งนอนก็ได้ ในการเดินขวาซ้าย ขวาซ้ายก็ได้ ในพองยุบก็ได้ นี่ตั๋วเรา หลายอาการตี้หลายสำนักตี้เปิ้นสอนมา นะ ทุกครั้งที่กำหนดดูรู้ ความเพียรเหล่าเนี้ย มันจะเผากิเลส ขัดเกลากิเลส เหมือนกับเรือมันถูกแสงแดดกะ หรือลมกะ กระชาก นี่เห็นไหม กระชาก ทำให้เชือกนั้นหลุดทีละน้อย ทีละน้อย ใจ๋เฮาก็เหมือนกัน พอกำหนดรู้พวกเนี้ย มันจะหลุดจากตัณหามานะทิฏฐิอะ มันจะมีพลังน้อยลง นะ มีพลังน้อยลง ความเข้าไปยึดมั่นถือมั่นในขันธ์ซึ่งเป็นตัวทุกข์เนี่ย มันก็จะถูกเบาบางลง นะ ศรัทธา มันเหมือนกับเวลาเฮา ผลไม้ตี้มันก้อยสุก ก้อยสุก ครั้งแรกแต๊ๆ ตู้ ส้มแต๊ส้มหว่าอี้นะ แต่พอมันสุก มันเปลี่ยนแปลงตี้สีของผลไม้ บ่าม่วงกะ ลิ้นจี่ ลำไย เปลี่ยนสียังบ่ปอนะ ไปเปลี่ยนแปลงตี้รสชาติพุ้น จากส้มก็ก๋ายเป๋นหวาน นี่เหมือนกั๋น จิตของเฮามันถูกเผาด้วยความเพียร ด้วยสติสัมปชัญญะนะ มันก็จะเปลี่ยนแปลง จากเดิมเป๋นคนใจ๋ฮ้อน เริ่มเป๋นคนใจ๋เย็นละ แต่ก่อนเนี้ย หยังก็ตั๋วเก่าเสียเปรียบ เป๋นตุ๊กข์เป๋นยากนะ กึ๊ด บางคนนี่ แต่ก่อนนี่เป๋นไข้หน้อยก็ปวดหั้นนี่ แจ้งตั๋วเก่าอยู่หั้นน่ะนะ ต๋ายก็บ่ต๋าย หายก็บ่หาย บ่าเดี่ยวนี้ เอา ดีกะ นะ ป่วยมาก็เป๋นครู บ่ป่วยก็เป๋นครู ดีตึงนั้น ป่วยก็ดี ไม่ป่วยก็ดี เหมือนหลวงพ่อ ดีเนาะ นะ ลืมไปยะ นิทานเรื่องนี้ ดีเนาะ อะหยังก็ดีเนาะ นี่ เพราะว่าธรรมะตี้ในจิตในใจ๋มันพอกพูน ตังวิทธามนุพรูหะเย รู้อย่างนี้แล้วควรพอกพูน นะ นี่ แล้วก็มันมีหลายบทนะ ยาวไปนะ อโมคันตัสสะ ชีวิตัง ชีวิตของคนนั้นชื่อว่าไม่สูญเปล่า อัฏฐลิทโธติ ชื่อว่าเป็นคนไม่ยากจน หันก่อ เวลาปฏิบัติเนี่ย ถือว่าเป็นคนรวยนะ รวยสติสัมปชัญญะนะ รวยด้วยคุณนะ ไม่ใช่รวยคุณค่าเนาะ ศรัทธาสาธุชน อ้าว อู้มาเนินนักแก วันนี้อู้ธรรมะในแนวปฏิบัติเน้อ จะไปฟังก่ายเต๊อะนะ ศรัทธา พอดีมันเพลงธรรมะปาไป ก็เลยได้ปรารภ เป๋นก๋ำลังใจ๋ ก๋ำลังใจ๋หมู่เฮาเนาะ นะ นี่คือเสียงพูดจาภาษาธรรมในภาคค่ำคืน พระมหานพดล สุวรรณเมธี บอกเบอร์โทรอย่าน้อยเนาะ ศรัทธาสาธุชน ต้องโทรมาเต๊อะเน้อ เดี๋ยวปุ้นน่ะ ท้ายๆ รายก๋านก่อนเนาะ หื้อก๋ำลังจิตก๋ำลังใจ๋กระเพาะฟังธรรมะได้เต็มที่ พระอาจ๋ารย์ก็จะมีสมาธิได้นะ บางทีก็พระอาจ๋ารย์พ่องเนาะ ตุ๊ อาตมาพ่อง บางที เพราะว่าทำงานเกี่ยวกับละเอกละอ่อนเนาะ บางทีก็ใจ๊กำว่าพระอาจ๋ารย์จ๋นชินปากนะ ญาติโยม เอ๊ะ อันรูปอื่นจะใจ๊อาตมา แต่พระมหานพดลจะได้พระอาจ๋ารย์ ก็เอี้ยกะ บางทีก็ทำงานกับละเอกละอ่อนเยาวชนกับพระอาจ๋ารย์นะ อย่างวันเนี้ยก็ไปอบรมละอ่อนตี้ปู๊นนะ โรงเรียนพินิจพิทยานะ มาก็ปอแรงๆ ละ นักเรียน 200 กว่าคนนะ 2 วัน ศรัทธา ตะวาวันนึ่ง วันนี้วันนึ่ง โรงเรียนพินิจพิทยา ก็ได้ปฏิบัติธรรม โรงเรียนพินิจนี่เป๋นโรงเรียนเอกชนนะ แต่ว่าพยายามปลูกฝังให้นักเรียน จะให้วันสำคัญ อันนี้ก็เนื่องด้วยสมเด็จพระสังฆราช สกลมหาสังฆปรินายก มีพระชนมายุนะ 8 รอบ 82 96 96 พรรษานะ ก็ได้ปรารภกิจกรรมนี่ก็ปานักเรียนเข้าค่ายปฏิบัติธรรมหื้อสมเด็จพระสังฆราชนะ เนี่ย อู้กับละอ่อนกับพระอาจ๋ารย์ พระอาจ๋ารย์เดียกะ มันเลยเกย สุมาเต๊อะเนาะ ศรัทธาสาธุชนเนาะ อ่ะ จะได้พักจิตพักเสียงอย่าน้อย มาฟังเพลงธรรมะเนาะ สุขแท้อยู่ที่ใจนะ อะไรที่ชื่อว่าเป็นความสุข ที่ทุกคนเสาะหาดิ้นรนเร่าร้อน แก่งแย่งยื้อยุด ด้วยความยึดมั่นอาทร ซอกซอนเสาะหาสุขมาแอบอิง ม่านมายา ปิดตาบังใจใบ้ เที่ยวกายกอดคว้าไขว่ไม่เคยประวิง ได้ไม่เคยพอ ใจหนอไม่เคยหยุดนิ่ง เข้าถึงความเป็นจริง สว่างพบทางพระธรรม สุขแท้นั้นอยู่ที่ใจ ยิ่งหายิ่งหาย ยิ่งไล่ยิ่งห่างไกล ได้นักเหมือนกั๋น ได้พักเสียงเนาะ ศรัทธาสาธุชน วันนี้ก็เป๋นวันพฤหัส วันปุ๊ดเนาะ วันตี้ 30 ขึ้น 14 ค่ำ เดือน 11 เหนือนะ วันพูกเป๋นวันพระใหญ่เน่อ ศรัทธาสาธุชนตังหลาย ไปวัดไปวานะ ไปเฝ้าพระพุทธเจ้ากั๋น ไปสวดมนต์ ไปภาวนากั๋นเน่อ มาไปเพิ่มพลังหยินเนาะ มนุษย์ของเฮาเนี่ยก็มีสองพลังนะ พลังหยินกับพลังหยาง ถ้าฝรั่งเขาเรียกว่าอิด อีโก้นะ แล้วก็ต้องมีซูเปอร์อีโก้นะ ฝรั่งตี้เปิ้นมีหลัก เขาเรียกว่าจิตนะ จิตวิเคราะห์ของซิกมันด์ ฟรอยด์เนาะ มนุษย์เปิ้นก็ไปทดสอบทดลองของเปิ้นน่ะ แต่ของเฮานี่ ศาสตร์ของเฮานี่ลึกซึ้งกว่านะ ศาสตร์ของเฮานี่นะ เรื่องกรรมฐานนี่แหละสุดยอด ไปเนาะ ไปวัดไปวานะ เตรียมนะ เข้าไปเขตแดน ไปอาบวังน้ำใสนะ เปิ้นบอกว่าไปวังน้ำใส อย่างตี้อาตมาภาพนะ ได้อู้ตะวานะ ศาสนาของเฮาก็เหมือนวังน้ำใส หมั่นใจ๋สองเฒ่านี่ อย่าลืมมันคนเฒ่าคนแก่ สองเฒ่าก็คือคนเฒ่าคนแก่ตี้เป๋นป้อจายกับแม่ญิงนะ หรือนะ แคบๆ หน่อยก็คืออย่าไปลืมป้อลืมแม่นะ อย่าหมั่นไปใจ๋ไปแวะไปหาสองเฒ่า หมั่นเฝ้าสองก๋า นี่วิชากรรมฐานนะนี่นะ ว่ามาตะกี้นี่นะ หมั่นเฝ้าสองก๋าก็คือลมหายใจ๋เข้า ลมหายใจ๋ออก บางคนอาจจะบ่ใจ้ลมหายใจ๋เข้าก็ใจ้พองใจ้ยุบนะ บางคนก็ใจ้ขวาใจ้ซ้ายของก๋านเดินได้หมด นี่เฝ้าสองก๋า หมั่นหาสองสิ่งก็คือบุญกับกุศลเนาะ เป๋นปรัชญาคติธรรมตี้นักปราชญ์ตังหลายพยายามเตือนลูกเตือนหลานเตือนเฮาชาวพุทธนะ อย่าไปละสามเจิง อย่าไปเปิงสี่ด้าน อย่าไปค้านคำจ๋า อย่าหลับต๋าเข้าถ้ำเนี่ย อันนี้อย่าแล้วนะ เตือนนะ อย่าไปละสามเจิงก็คือพระพุทธ พระธรรม พระสงฆ์นะ พระพุทธ พระธรรม พระสงฆ์ พระรัตนตรัยนั่นเองนะ อาตมาภาพได้อู้หลายครั้งแล้วว่า นึกถึงพระพุทธเจ้าก็นึกถึง อย่าไปนึกถึงในฐานะพระองค์เป็นผู้ศักดิ์สิทธิ์ ต้องนึกถึงพระพุทธองค์ในฐานะพระองค์มีคุณ แล้วก็น้อมคุณของพุทธองค์น่ะ เอามาใส่ตี้ตั๋วเฮา ก็คือปัญญาคุณ ก็คือพุทธองค์ได้ใช้สติปัญญาให้เกิดคุณแก่พระพุทธองค์เอง แก่พญาติ แก่โลกนะ นี่เฮาตังหลายก็เหมือนกั๋น พอนึกถึงพระพุทธเจ้าก็นึกถึงว่าเราจะใช้ปัญญาเหมือนพระพุทธองค์ได้ทรงบำเพ็ญพุทธกิจนะ โดยใช้ปัญญาให้เกิดคุณนะ คุณต่อพระองค์เอง คุณต่อญาติ คุณต่อสังคมโลก ดังนั้นเฮาตังหลายต้องใจ๊สติปัญญาให้เกิดคุณกับตั๋วเองนะ ปัญญาวุฒินะ เอาปัญญามาใจ๊ มาพัฒนา มาแก้ปัญหานะ ปัญญานี่ต้องหื้อใจ๊ หื้อมันฉลาดในสามด้านนะ เขาเรียกว่าโกศลสามนะ หลักโกศลสามเนี่ย ปัญญาเอามาใช้ฉลาดในเรื่องของนะ อบายโกศล ก็คือวินิจพิเคราะห์ในเรื่องของเรื่องเสื่อมเสื่อมเสียเสียหายหาย นี่อบายแปลว่าเสื่อม ปัญญาพินิจไตร่ตรองตรงนั้น ในเมื่อมันเสื่อมมันเสียก็หลีกหื้อไก๋ อย่าไปใก้ เนี่ย ประการที่สอง ใช้สติปัญญาเพื่อให้เกิดคุณนะ เขาเรียกว่าปัญญาคุณนี่นะ ต้องฉลาดในเรื่องของความเจริญงอกงาม ปายะโกศล ปายะแปลว่าเจริญ โกศลแปลว่าฉลาด เป็นเรื่องของปัญญา อันไหนตี้มันเจริญแล้วดี มรรคมีองค์แปดนี่ ควรเจริญให้มาก เจริญสตินะ เจริญสัมปชัญญะ นะ มรรคมีองค์แปดนี่เป๋นธรรมะตี้ควรเจริญนะ หันหรือยัง และสุดท้ายก็คือ อุบายโกศล อุบายโกศลก็คือฉลาดในเรื่องของวิธีการจัดการ ในเมื่อปัญญาพินิจพิจารณาว่าอันนี้มันเสื่อมมันเสีย วิธีการจัดการก็คือต้องหลีกให้ไกล อย่าใกล้ อย่าไปทำนะ ปัญญามันไตร่ตรองแล้วว่าทางนี้ทางเจริญนะ นี่ อุบายโกศลมันก็จะสั่งเรา สอนเรา เตือนเรา ช่วยให้เราตัดสินว่า เออ อันนี้แหละ ในเมื่อมันเจริญต้องทำให้มาก ตะกี้ได้ยกในภัทเทกรัตตสูตรว่า ตัง วิทธามนุปรูหเย เมื่อรู้อย่างนั้นแล้วนะ มนุปรูหเย ควรพอกพูนเจริญ นี่ อสังหิรัง อสังกุปปัง ไม่ให้ขาดตกบกพร่องนะ ไม่ให้หวั่นไหว ไม่ให้คลอนแคลน นี่เป๋นเรื่องของธรรมะเนาะ เอามาบอกมากล่าวศรัทธาสาธุชนทั้งหลายนะ นะ เนี่ย ก็เฮาเดินทางไปด้วยกั๋นเนาะ ในฐานะเป๋นนะ ลูกศิษย์ของพระพุทธองค์ด้วยกั๋น มีพระพุทธองค์เป๋นศาสดา เป๋นพุทธบิดา เป๋นพ่อ สัญลักษณ์แห่งผู้รู้ ผู้ตื่น ผู้เบิกบาน นี่ เวลานึกถึงเนี่ย ไม้ยันต์สามขาเนี่ย ถ้าเฮานึกจะอี้เนี่ย มันเหมือนกับมีไม้ยันต์สามขา มันจะบ่โยกเยก แต่ถ้าลองนึกถึงพระพุทธในฐานะเป๋นผู้ศักดิ์สิทธิ์ จะดลบันดาลให้กับเรานะ เสี่ยงนะ สมมุติว่า เอาละ จะไปสอบ ไหนพระพุทธองค์เป๋นถึงศาสดาเอก ต้องมีบารมีตี้อำนวยอวยชัยให้เราได้ประสบความสำเร็จอี้นะ ไปบนเปิ้นอย่า ไปไหว้เปิ้นอย่า พอบ่สอบบ่ติดมา ไปโต้ษละ ไม่มีอยู่จริง พุทธานุภาพไม่มีอยู่จริงเนี่ย หันก่อ ไม่ สุ่มเสี่ยงตี้ศรัทธาในพุทธองค์ในทางตี้ผิด วันดีคืนดีจะพละทิ้งศาสนา หันหลังศาสนา แต่ถ้าเราเข้าใจในฐานะพระพุทธองค์เป๋นผู้ชี้ทางนะ เป๋นผู้ตี้เป๋นแบบอย่างให้กับเรา เราก็เจริญรอยต๋ามพระพุทธองค์ โดยใช้ปัญญาคุณ บริสุทธิคุณ มหากรุณาธิคุณเนี่ย เป๋น อู้ง่ายๆ เป๋นแรงบันดาลใจ๋ ถ้าอู้สมัยใหม่นี่เขาเรียกว่าเป๋นไอดอล เป๋นไอดอล ต้องจะอี้นะ ศรัทธาสาธุชนตังหลาย อย่างเอี้ยกะ บางคนไปบนบานศาลกล่าว พอบ่ประสบความสำเร็จมา ไปโต้ษนะ ทั้งๆ ตี้มันอยู่ตี้พฤติกรรม อยู่ตี้กรรมของตนเอง อยากสอบติดก็ต้องขยันหมั่นเพียรอ่านหนังสือ นี่ แน่นอน เป๋นไปได้สูงตี้จะไปบนบานศาลกล่าว มันเป๋นจะเอี้ยนะ บทชยันโต เวลาเฮาจะดวงดีนะ ตี้พระเปิ้นชยันโตนะ สุนักขัตตัง สุมังคลัง สุปภาตัง ฤกษ์ดียามดีนะ ในตี้สุดเปิ้นสรุปลอ กายกัมมัง วจีกัมมัง มโนกัมมัง ใจ้กะ ก๋านจะมีฤกษ์ดี วันดี ยามดี มันอยู่ตี้กายกรรมดี วจีกรรมดี มโนกรรมดี นี่ก็ลองผ่อกะ ออกจากบ้านนะ ลองปากมันดีก่อ เดี๋ยวก็ไปหาลูกกุยแล้วนะ เอ้อ จะไปโต้ษมันได้นะ ลืมดูฤกษ์ดูยามว่ะ วันนี้มาโดนลูกกุยแล้ว ก็เอี้ยกะ ไปตี้ไหนก็ปาก นี่มันเป๋นจะนี้ จะหื้อฤกษ์ดี ยามดี จะต๋าดีนะ สุนักขัตตัง สุมังคลัง สุปภาตัง สุหุตติตัง สุขโณ ขณะดี สุมุหุตโต ชั่วโมงยามดี อย่างพวกนี้นะ ก็ต้องมีกายกัมมัง วจีกัมมัง นะ มโนกัมมัง ก๋าย วาจา ใจ๋ดี นี่ ฤกษ์ดี ยามดี วันก่อนอู้เรื่องอันแม่ก๊าแม่ขาย อยากขายของดีเนี่ย ก็ต้องฝีมือดีก่ออี้นะ แล้วก็ฝีมือดี แล้วก็ปากดีก่อยนะ เนี่ย อีนี่เดี๋ยวปากต่อปาก ไปร้านหั้นเต๊อะ แม่ก๊าเปิ้นดีนะ กิ๋นลำ โอ้โห เดี๋ยวก็มีเต้าใดขาย ตึ้มเหลือ อันนี้ก็เด้อ ปากก่ำดี ฝีมือก่ำดี ใจ๊นางกวักหน้าร้านนี่นะ 10 นางกวักก็จ้วยเหลือบ่ได้นะ ศรัทธาสาธุชนตังหลาย นี่มันเป๋นจาอี้เนาะ ดังนั้นเวลาเฮา เขาเรียกว่าจะไปละสามเจิงก็คือ เนี่ย พระพุทธ พระธรรม พระสงฆ์ นับถือพระพุทธ พระธรรม พระสงฆ์อย่างมีชั้นเชิง อยากถูกต้อง ชีวิตเฮาจะมีจั้นมีเจิงนะ เน้อ ศรัทธาญาติโยมตังคลื่นสีขาว ตัง 27 28 สถานีตี้ฟังรายก๋านนี้อยู่ วันนี้อาตมาภาพพระมหานพดล สุวรรณเมธี ก็โดยได้มาจัดรายก๋าน มาดำเนินรายก๋านสลับเวลาเนาะ โดยเมตต๋าจากท่านอาจารย์ ผอ. คลื่นสีขาวนะ ท่านอาจารย์พระครูอภิวัฒนวิกรมนะ ได้ประสานว่าหื้อเป๋นประโยชน์ในวงกว้างแหม ลองสลับเวลาครูบาอาจารย์ สลับ ได้เปลี่ยนกั๋นพ่องพอละนี่นะ หื้อญาติโยมแหมกลุ่มนึ่งมาฟังนะ ปกติจะจัด 6 โมงแลงเถิง 2 ทุ่ม ก็มีกลุ่มแฟนคลับแหมกลุ่มนึ่งนะ วันนี้นะ เบอร์โทรศัพท์พระมหาสมชาติได้ อันนี้ละ ได้ อันบอกว่า บอกโทรศัพท์ด้วยเน้อนะ เบอร์โทรศัพท์บอกอย่างน้อยก่อน เบอร์โทรศัพท์ก็ 086 586 7540 Again please นั่น อู้ภาษาอังกฤษอย่างน้อยก่อน แหมครั้งนึ่งนะ 086 586 7540 นะ พระมหานพดล สุวรรณเมธี ยังบ่ได้โทรหาเตื้อเนาะ ศรัทธาญาติโยม ก็พระอาจารย์จะได้อู้ธรรมะ ได้กึ๊ดไปธรรมะไป เฮาก็ฟังด้วยกั๋นไปเนาะ เดินทางไปด้วยกั๋นนะ ปี้ฮู้นึ่ง ปี้ฮู้สอง น้องฮู้นึ่ง ได้แลกเปลี่ยนเรียนรู้กั๋น เขาเรียกว่ามีสามทูเนาะ เฮาเป๋นพุทธบริษัทสี่เนี่ย ต้องมีสามทูนะ ทูแชร์นะ เฉลี่ยแบ่งปัน ก๋านเฉลี่ยแบ่งปันนี่ก็เป๋น มีในบุญกิริยาวัตถุด้วยนะ ทานเนาะ นี่ทานนะ จะเป๋นอันอภัยทาน ธรรมทาน วัตถุทาน นี่ก็ล้วนแต่เป๋นบุญเป๋นความดีตึงนั้น นี่ทูแชร์ ทูแคร์เนี่ย เห็นอกเห็นใจ๋ซึ่งกั๋นและกั๋น ทูเกเธอร์ เราจะไปด้วยกั๋น เฮียนฮู้ตวยกั๋นนะ อาตมาภาพในฐานะเป๋นพระสงฆ์ ก็อาจจะมีเวลาตี้ศึกษาตี้ญาติโยมได้ดูแลอุปัฏฐากอุปถัมภ์เนาะ ไม่ต้องไปยุ่งยากกับก๋าน เขาเรียกว่าบ่ต้องกังวลนะ นี่โดยหลักนะ บ่ต้องกังวลไปเรื่องก๋านกิ๋นก๋านอยู่เน้อ ขอหื้อต้านเนี่ยเป๋น ได้มีเวลาศึกษา และนำธรรมะของพระพุทธองค์น่ะ ได้มาบอกมากล่าว นี่เขาเรียกว่า ทูแชร์ ทูเกเธอร์ นี่มันเป๋นวิถีตี้งดงามนะ ศรัทธาญาติโยมตังหลาย ของพุทธเฮานะ เอาผ่อเต๊อะนะ เป๋นพระสงฆ์เองก็เป๋นเนื้อนาบุญให้กับศรัทธาญาติโยม เป๋นขวัญเป๋นก๋ำลังใจ๋ เฮาก้อยประคับประคองกั๋นเนาะ บ่ว่าวัดวาอารามของเฮานะ ศรัทธาสาธุชน มีจุดตี้เฮาได้หล่อเลี้ยงกั๋นมาบรรพบุรุษนะ ได้เป๋นแบบอย่างแบบแผนแบบฉบับหื้อเฮาได้สิ่งเหล่านี้นะ ก็ได้ดั่งใจ๋พ่อง บ่ได้ดั่งใจ๋พ่องนะ ก็ขอหื้อโดยกายะ ในเขาเรียกว่าสาราณียธรรมหกนะ นะ คนเฮาจะนึกเถิงกั๋น ถ้าตัดญาติขาดมิตรแล้วก็มันมีเถิงหกข้อนี่นะ มันมีหกข้อ นั่น โทรศัพท์มาแล้ว ฮับเปิ้นอย่างน้อยเน้อ เจริญพร นมัสการโกศพะเยาครับผม เจริญพร อันนี้โทรตังใดนี่ โทรจากวังเหนือครับผม บ้านดอนแก้วครับผม โอ้ ดอนแก้วล่ะ โอ้ วันนั้นก็ ครับ ก็ได้ไปร่วมสุขร่วมทุกข์หมู่บ้านศีลห้าด้วยกั๋นเนาะ ครับผม ครับผม ครับ ผมดิเรกครับเนาะ ล่ะ ดิเรกแหละ ได้จัดทำบัญชีรับจ่ายนะครับ บัญชีรับจ่าย ปรากฏว่า ไอ้มันเหลืออยู่นะครับผม เออ ได้ มันเป๋นหยังเนาะ เดี๋ยวเฮาอู้กั๋นเน่อ เรื่องอันนั้นนะเนาะ ได้อู้กั๋นก็ได้ ได้ อนุโมทนา ฟังอยู่ตลอดครับ ครับผม เจริญพร ได้ความรู้เจ็ดนะครับผม ได้ ได้ สาธุ สาธุเน่อ สาธุ เจริญพรเนาะ เอา เผื่อ เอา เจริญพร นี่ถ้าอันอดบ่ได้เนาะ ศรัทธาญาติโยมอยากอันโทรศัพท์มา เจ้า เจริญพร เจ้า อันนี้แม่โทรครั้งแรกเด้อ โทรจากไหนนะแม่ อี่แม่บัวจันทร์ บ้านหลวง ตำบลนาครัว อำเภอแม่ทะเลยเจ้า โอ้ ดีละแม่เนาะ ชัดเจนดีเนาะ เจ้า ชัดเจนนี่ แม่ฟังตลอด แต่ฟังทุกต๋น โอ้ เนี่ยมันโทรบ่ตันเขา โอ้ สาธุ สาธุ ธรรมะจัดสรร เป๋นก๋ำลังใจ๋หื้อเน่อ เจริญพรเน่อแม่เน่อ เนาะ เจ้า ไหว้สา ใจ๋ธรรมะฮักษาใจ๋เนาะ เจริญพร เจริญพร เริ่มทยอยมาแล้วเฮ้ย โทรศัพท์ น่าเจริญพร ปิดวิทยุก่อนเน่อ มันจะเสียงก้องนะ อ่ะ เจริญพร อันนี้ใผนี่ รายงานตั๋วกำ อย่ามาเสียงก้อยให้ โอ้ เสียงบ่ใค่ดังนะ อู้ดังๆ แหมได้เหรอ ครับ ตี้ไหนก่อนี่ อ๋อ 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 ได้ เออ ได้ เจริญพรเนาะ สาธุ สาธุ แลกเปลี่ยนกั๋นเน่อ สาธุ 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 ขอบคุณ นี่ก็ปรารถนาดี สาธุเน่อ อ่ะ เจริญพร กราบไหว้สาเจ้า แม่อยู่บ้านอุโมงค์ละปูนนี่เน่อ เออ อุโมงค์ วันนี้ได้ยินชัดอยู่เนาะแม่เนาะ เจ้า ชัดเจนดี ขึ้นของฝายหินนะเจ้า สาธุ สาธุ กับครูบาอาจ๋ารย์เนาะ ฝายหินนี่ ฝนก่ำลังตกเน่อละปูนนี่นะ กา โอ้ ลำปางมีฝนตกก่อ มันตกแม่ โต โอ้ เดี๋ยวนี้ตกจะหนักอะ ละ กะ กะ โอ้ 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 นะ เป๋นก๋ำลังใจ๋หื้อต้านตวยเน่อ เจริญพรนะแม่เน่อ เจ้า เจริญพร สาธุเจ้า เจริญพร เจริญพร ดู เสียงมาติ๊กๆ แล้วเฮ้ย อ่ะ เจริญพร เจ้า ฟังอยู่เด้อ ขอบใจ๋ดีเจ้า เจริญพรนะ เจ้า เน่อ ได้ตั๊กพ่อง ได้ตั๊กพ่อง สูมาเต๊อะ ญาติโยม เจริญพร ปิดอันวิทยุก่อนเน่อ จะก้อง ใผนะ โอ้ น่านบ่กั๋นนี่ ครับ ได้ยินชัดอยู่เนาะ ครับ ฝนตกก่อปู๊น ฝนตกน้อยเดียวครับ เออ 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 เดี๋ยวก็จะไปเหมือนกั๋นนะ เมืองน่าน ฮู้สึกว่าวันตี้หยัง 6 วันตี้ 8 ตี้ 9 เนี่ย แม่น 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 จะไปกั๋นอยู่ จะไปอยู่ เพราะเปิ้นงานสถาปนา อ๋อ น่ะ วันตี้ 9 เนี่ย พระอาจ๋ารย์จะไปร่วมงานเปิ้น อ๋อ ครับผม จะใดก็ไปตั๊กกั๋นเน่อ ถ้าอันมีโอกาส โอเคเน่อ สายเข้าแหมเมาะ เจริญพรเน่อ เจริญพร ดีละ ดีละ โอ้ โต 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 เมืองน่านเปิ้นก็มี เจริญพร รายงานตั๋วกำ ใผนะ ตางใดนะ อ๋อ โทรมาเตี้ยนั่นแหละ แม่หยังก่อแม่ อ๋อ ร่องวัวแดง ได้ยินชัดอยู่เนาะแม่เนาะ เออ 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 อ่ะ แม่น มันอันนี้นะ โอ้ ได้ ได้ เดี๋ยวฝากมาเน่อ ฟังดีเน่อ ดี มีศีล ถือความสัตย์ จงประหยัดจ่ายทรัพย์นับบัญชีถ้วนที จงเชื่อฟังบิดามารดาผู้ใหญ่แต่โดยดี หากจะมีกตัญญูรู้คุณ สาธุ หมดแล้วแม่ ยังมีน้อย มันจ๋ำได้เสียงนะ แต่ว่าเอาออกวิทยุละ เมื่อยามอยู่ ยัง ยังดูธรรมดาน่ะ อ๋อ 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 กตัญญู เมื่อป่วยไข้ หวังบุตรธิดา เฝ้าดูแล เห็นยามตาย ยายชีวา หวังให้บุตรธิดาช่วยปิดตา เออ จะสิ้นใจ นั่น คติธรรมหื้อโลก จ้า กตัญญู สาธุเน่อแม่เน่อ ครับ สาธุ มีเรื่องดีๆ สะกิดคติธรรม อ้าว เจริญพร นั่น เออ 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 ทยอยเอามาเนาะแม่เนาะ ออกวิทยุหื้อละ เจริญพร เจริญพร โต้ สุมาเต๊อะเน่อ ฮับตันพ่อง ตันพ่อง โต้ ใผพ่องปะล่ำปะเหลือมหัว เจริญพร ไหว้สาเจ้า รายงานตั๋วตวยเน่อ บางทีจ๋ำเสียงได้ แต่ บ้านแหลงนี่เจ้า บ้านแหลง เจ้า อำเภอเมือง บ้านแหลงศรีปิดาเจ้า โอ้ นี่ โอ้ ขอติดเหียกำเนาะ เอาเบอร์โทรตั้งแต่เมินแล้วนะ เออ เออ แหละ เออ เออ ลูก ตันน่ะ อาจ๋ารย์บอกไว้อะ เออ แหละ เดี๋ยวก็จะบอกจ้าๆ หน่อย แม่หยังนี่ แม่ติ๊บเจ้า แม่ติ๊บแหละ โอ้ บ้านแหลง โอ้ แม่ติ๊บบ้านแหลง เจริญพรเน่อ สายเข้าแหมเมาะ ได้ยินเสียงแม่ก็ดีใจ๋ละ เจริญพรเน่อ เจ้า เจริญพร เจริญพร สุมาเต๊อะ ฮับจ้าก็ดี บ่ได้ฮับก็ดี เจริญพร กราบไหว้สาเจ้า ท่านพระมหา รายงานตั๋วกำเน่อ ใผนะ ตังใด แม่เจนจิลา บ้านติน อำเภอดอกคำใต้ จังหวัดพะเยาเจ้า โอ้ ดอกคำใต้ปู้นนะ เจ้า ได้ยินชัดก่อแม่ ชัดเนาะ ชัดดีเจ้า เออ เจริญพร จะได้เจอกั๋นวันปุ๊ดเนาะ พระอาจ๋ารย์ เจ้า ต้านพระครูเปิ้นก็สลับไว้ละ แหละ แหละ สาธุ สาธุ อนุโมทนาเน่อ ธรรมะรักษาใจ๋เน่อ ศรัทธาเนาะ เจริญพร เอ้า ก๋ายเป๋นว่าเสียงโทรศัพท์นักหลายนักแก่ เจริญพร สะเมิงปู้นกั๋นนี่ อ๋อ เจริญพร สบายดีเนาะแม่เนาะ เจ้า ฟัง 94.25 แม่วางเรดิโอนะเจ้า แม่วางปู้นเนาะ โอ้ สาธุ สาธุ อ่ะ เจริญพรเนาะ อ่ะ ปันกั๋นคนน้อย ได้ทักได้ทายมา เจริญพร ไหว้สาเจ้า ท่านมหา แนะนำตั๋ว แม่สมบูรณ์ บ้านไหลศิลาทองเจ้า อ๋อ ใก้ๆ นี่เนาะ เจ้า ใก้ๆ เออ ใก้ๆ กั๋น ใผโทรหากั๋น ได้ เดี๋ยววันตี้อย่างโห วันตี้อย่างสักวันนึ่งน่ะ ได้ไปอันนี้อยู่ ไปเตสน์ธรรมสัญจรก็หา ตำบลพิชัยเฮา บ้าน บ้านไหนก็ บ้านเมือง บ้านมิ่งเมืองมูลก็หา อ๋อ มิ่งเมืองมูลเนาะ วันติ๊ด เจ้า วันพระนาปู้นน่ะ เจ้า วันนั้นแม่ก็ไปกับตี้วัดบ้านโคตรน่ะ ไปเดี๋ยวตี้ 22 ไปก่อน อ๋อ เออ ไปก่อน ได้ ไปหาพระมหาสมชาติ มันไม่หาเปิ้นเน่อ พระมหาสมชาตินะ เจ้า มาหาเจ้าอาวาสเนี่ย มาหาเจ้าอาวาสเนี่ย บ่ใค่เจอ เนี่ยมันมีใผไปส่งแม่อะ เออ อ่ะ วันนั้นวันนี้ละอ่อนว่าง ก็เลยไปหาไอ้แนวว่า เออ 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 อ่ะ อ่ะ ไปหาเปิ้นครับก่อน จะ ถ้าอยู่ สุนทรหมู่นี้ก่อน เข้าไปหาจัด เจริญพรก่อนนะแม่ เพราะว่าสายเข้าแหมเมาะ เจ้า ยินดีละ ยินดีละ อู้กั๋นคนน้อยเนาะ เจริญพรเน่อ เจ้า กราบไหว้สาเจ้า ตี้ใดตังใดนี่ รายงานตั๋วกำ อันแม่อยู่บ้านดินดำ ตำบลแจ้ซ้อน อำเภอเมืองปาน ลำปางเจ้า อ๋อ แจ้ซ้อนนี่เนาะ เจ้า เปิ้นก็ฟังแต่โทรเจ้า ได้ ได้ แจ้ซ้อนก็ไปหมั่นอยู่ตังเมืองปานน่ะ ไปเตศน์กา เจ้า หยังกา ไปหันพระอาจารย์จัดมันยังติดต๋อนไปตรงกรมกฐินแม่ก็ไปลูก อ๋อ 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 น่ะ น่ะ เอ๊ะ อันนี้แม่หยังนี่ เจ้า แม่หยังก่อ นี่ แม่คำนวณเจ้า แม่คำนวณ คำนวณล่ะ เจ้า เอาละ เจริญพรเน่อ นี่เสียสายเข้าแหมเมาะ อู้กั๋นคนน้อย เจริญพร ไหว้สาเจ้า พระมหาเจ้า โทรมาจากบ้านทุ่งพุ้นนะเจ้า นี่จ๋ำเสียงได้อยู่เนาะ เจ้า อยู่แม่สายทองเจ้า อ๋อ ได้สลับเวลามาออก ชัดเจนดี เข้า 18.75 นะเจ้า ได้สลับเวลาได้ออกเดิ็กแหมหน้อยแหมเดียวนะ แต่ว่า เจริญพรเน่อ แบบอัน เดี๋ยวก็พระมหาสมชาติเนี่ย เปิ้นเสียงเปิ้นอู้ม่วนเนาะ แม่นละ เปิ้นอู้ม่วน อี่ป้ออี่แม่เนี่ยเขาประทับใจ๋ เออ น่ะ มาอยู่ตวยเนี่ยกะ เออ เฝ้าวัดนะ อย่างนั้นนะ เจ้า เจริญพร เจริญพรเน่อ แม่เน่อ เจ้า เจ้า เจริญ 98.75 นี่เจ้า อ้าว เจริญพร เจริญพร เจ้า ก็ไหว้สาเจ้า สาธุ สาธุเจ้า อ่ะ อู้กั๋นคนน้อยเน่อ สายบางสายก็หลุดไปละ เจริญพร นั่น นะ เจริญพร นมัสการเจ้า ต้านมหาเจ้า จากหลังก๋านแม่สาว อำเภอแม่อายเจ้า โต้ แม่อายปุ้นก่อน เจ้า โอ้ย สายแน่นแต่นั้นว่ะ น่ากะ โอ้ ฟังอยู่นะเจ้า เจริญพรเน่อ เจริญพร เจริญพร มีโอกาส เจ้า มีโอกาสได้ไปแอ่วตังแม่อาย พุธหน้าได้ยินอยู่เนาะเจ้า ได้ ได้ พุธหน้าเปิ้นสลับเวลาหื้อละ อาจ๋ารย์ เจริญพรเน่อ เดี๋ยวก่อน เจริญพร ไหว้สาพระอาจ๋ารย์เจ้า แม่ฟังอยู่เน่อ เจริญพรเน่อ จากแม่เรือนแผ่นขาววังเหนือลำปางเน่อ ได้ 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 ยินดี ยินดี แม่เรือนแสนต๋อ ใก้ๆ หั้นนะ ใก้ๆ วังเหนือ นี่วันพูกก็จะไปอยู่นะ วังเหนือ วันพูกไปแม่สุกใน เพราะนายอำเภอต้านมีธรรมสัญจร ตี้แม่สุกในทุกวันพระ วันพูกก็จะไป แม่มาอยู่วังเหนือเปิ้นนะเจ้า แม่น วันพูกจะไปเตศน์ปุ้นนะ แม่สุกในปุ้นนะ เจ้า เจ้า เจริญพรเน่อ สายเข้าแหมบ่นี่ เจ้า เจ้า เจริญพร อ้าว เจริญพร ตังใดนี่ ตังใดนี่ โอ้ เอา ไก๋เนาะ เออ เจริญพรเน่อ เจริญพร สาธุ สาธุ สาธุเน่อ ดู ว่าจะวางสายกั๋นอันนี้เนี่ย มาแหมเมาะ อ้าว ปันกั๋นคนน้อย เจริญพร ตังใด ตังใด รายงานตั๋วกำ เจริญพร วังมน วังเหนือเจ้า วังมนล่ะ เจ้า โอ้ วันพูกก็ไปเหมือนกั๋นนะ ไปแม่สุกใน วังเหนือแหมเมาะเนาะ แม่น แม่น วังเหนือ เจริญพรเน่อ ก๋ำลังใจ๋อาจ๋ารย์เน่อ เจริญพรเน่อ เจ้า ไหว้สาเจ้า วังมนเปิ้นมีวิหารใหม่นะ ก่ำลังแป๋งวิหารใหม่เน่อ เดี๋ยวก่อนเน่อ พระอาจ๋ารย์อู้ธรรมะก่อน เออ ยินดีหลาย อ่ะ นั่นมาแหมเมาะ เจริญพร ตังใดนี่ อ๋อ ยินดีจัดนัก หลายมุม เนาะ เจริญพร เจริญพรเน่อ ดีละ ดีละ นี่พระอาจ๋ารย์ก็ออกอันช่วงเวลาใหม่เนาะ ยินดีเน่อ ศรัทธาสาธุชน อ่ะ ปันกั๋นคนละหน้อย เจริญพร ไหว้สาเจ้า ท่านพระอาจ๋ารย์ ติดต๋ามฟังอยู่เน่อ ตังใดนี่ แม่ก๋องแรง เมืองน้ำเย็น อำเภอเมืองปาน จังหวัดลำปาง โอ้ เมืองปาน ปี้เขยก็อยู่ปู๊นนะ เจ้า บ้านอัน มาสมศักดิ์นะ นี่ก็อยู่ บ้านเดียวกั๋น ปี้เขยก็อยู่ปู๊นน่ะ เมืองปานปู๊นน่ะ เดี๋ยวติดต๋ามฟังตลอด ทุกฝนทุกองค์ทุกคืนน่ะ สา นอนตึมหลับอะ แหละ สาธุ สาธุ เจริญพรเน่อ อยู่ก็โทรหาก็ตึม แต่คืนมันชั่วโมงเดียว อันนี้ก็โทษ ดู ดู สาธุเจ้า คนละหน่อย คนละหน่อย เดี๋ยวก่อนเน่อ สาธุ สาธุ เจริญพร ไหว้สาเจ้า รายงานตั๋ว ดู ปิดวิทยุก่อนก่ะ เสียงก้องนะ ดู เสียงมันก้อง เจริญพรเน่อ มีเสียงซ้อนกั๋นก็ได้ละ แม่น แม่น เสียงซ้อน เพราะว่าอันต้อง เฮา ต้องหรี่วิทยุก่อนนะ ยายมันจะมีวิทยุ ยายมันจะฟังแล้ว ฟังยายนี่อู้แป๊บ ๆ กะ แหละ เอา ปิดก่อน ปิดก่อน เจริญพร เจริญพร นั่นแหละ ปิดวิทยุกำเน่อ อันนี้เปิ้นปิดกำเตี้ยก้า โอ้ เสียงอัน บางทีเสียงก้องเนาะ แนะนำเน่อว่าเวลาโทรเข้ามาก็หรี่วิทยุอย่าน้อยนะ หรี่วิทยุ อันมันจะเสียงก้องนะ ป้ออุ๊ยแม่อุ๊ย ศรัทธาญาติโยม โอ้ เหลือเวลาบ่นักนะ เดี๋ยวพระอาจ๋ารย์จะอู้ธรรมะช่วงท้ายอยู่เนาะ เดี๋ยวก็ เจริญพร ไหว้สาเจ้า ได้ยินชัดละ ชัดละ วันนี้แม่น้อยบ้านตาโทกเน่อ เจริญพร ได้ยินชัดอยู่เนาะ อันนี้นะ คืนนะ ตรงนี้นะ ได้ ได้ คืนได้ก็ได้ อันนี้เนาะ เพราะว่าบุญบาทมันจะออกแล้วน่ะ อ๋อ แหละ อ่านมาวอนวิทย์อะ แหละ เจ้า อ๋อ เปิ้นนั้น เปิ้นบางทีเปิ้นก็ติดธุระนะ เนาะ ธุระเปิ้นก็นัก นี่เปิ้นถึงออกพุธนี่อะเจ้า อ๋อ ได้ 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 ตี้ต้านออกคืนนะ ตรงนี้ยังสาธุ สาธุ เปิ้นก็ออกเพจเจ้า ได้ ได้เนาะ ก็เจอกั๋น ตี้แม่ฟังแม่บอกนะ ได้ เจริญพรเน่อ ขอบคุณเน่อแม่เน่อ เจ้า สาธุ เป๋นก๋ำลังใจ๋เน่อต้านเน่อ สาธุ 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 พอออกคืนนี้แม่ติดต๋ามมาได้ ได้ ได้ เจริญพรเน่อแม่เน่อ อยู่ดีมีสุข ธรรมะอยู่ตี้ไหนก็ดีหมดนะ ศรัทธาสาธุชนเนาะ ธรรมะ ธรรมะก็เหมือนน้ำนั่นน่ะ น้ำใสนะ ธรรมะตี้เป๋นกุศลนะ เหมือนน้ำใส ละอ่อนกิ๋น ถึงแม้มันจะรสชาติบ่ค่อยมีเนาะ แต่มันมีดีของมันก็คือ มีแต่คุณไม่มีโทษ มันเหมือนกับน้ำตี้มันปรุงรสนี่นะ บางทีก็ลำแต๊ แต่มันบ่ค่อยมีคุณเต้าใด บางทีก็อย่างตี้มันหวานนักก็กิ๋นลำแต๊ เดี๋ยวก็เบาหวานเล่นละ แต่น้ำใส น้ำจืดนี่นะ ได้หมด ขอฮับสายกำเน่อ เดี๋ยวเปิ้นก็อยากมาหื้อกำลังใจ๋เนาะ เจริญพร ดีเจ้า รายงานตั๋วตวยเน่อ ลุกตังใดเสะ ตังใดนะ จากบ้านห้างวังแก้วเจ้า ป้าจันติ๊บเจ้า โอ้ แม่ติ๊บ แม่ติ๊บ นั่นแหละ กันบ้าน มาบ้านเฮาล่ะ ได้ไปเตี้ย เดี๋ยววันพูกก็ตึกแม่สุกใน โอ้ กะมา มันมา ภาคคนดาผาแดงของเด้อ ได้ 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 บ่ได้ไปสักเตี้ย มีงานเปิ้นนิมนต์แต๊ แต่อันใค่ไป แม่หลวงน้อยได้มาล่ะ สุกแกล่ะ บ่ได้ไป อ๋อ ได้ ได้ แอบจะถามหาแม่หลวง ถามหลวงหาแต่ง แต่ง แอบจะถามหาแม่ลากไข่หัว เน่อ แม่ติ๊บ เน่อ แค่นี้ก่อนนะ เจ้า เจ้าเนาะ เจริญพร เจริญพร เนาะ เจ้า เจริญพร คู่กั๋นคนน้อย คนน้อยเนาะ แม่น แม่น โอ้ แม่ติ๊บ คนคุ้นเคย แต่ก่อนบ้านก็ใก้กั๋นหั้นนะ แต่เดี๋ยวเปิ้น ย้ายมาอยู่บ้านห้าง แต่ก่อนกับบ้านก็เยื้องกั๋น อาจ๋ารย์คุณครูเสถียรเนาะ ตี้ครั้งแรกก็ได้ฮ่ำได้เฮียนหนังสือจากอาจ๋ารย์เสถียร ปีบ้านใหม่นะ เป๋นกู้ชีวิตของแม่จันติ๊บนะ ฮับโทรศัพท์อยู่หน่อย เจริญพร กราบนมัสการเจ้า สาธุ สาธุ สาธุเจ้า เออ ฟังตางใดนี่ เมืองฝาง โต เมืองจุนน้อยเน่อ อำเภอตะวาเน่อเจ้า โอ้ วันนั้นก็ไปอันวัดพระบาทอุดม ไป โยมวันนั้นก็ไปอยู่ แต่บ่ฮู้จัก นั่น บ่ฮู้ หาบ่ฮู้ว่าตนไหน แม่นละ เออ มีกับมหาสมชาติอะ เปิ้น มหาสมชาตินั่นน่ะ เปิ้นถือไม้ มหาสมชาติได้ปะแล้ว เออ ได้ทำบุญกับเปิ้นแล้ว นั่นน่ะกะ เปิ้นถือไม้ จอยก็ได้ปะแล้ว ได้ทำบุญกับเปิ้นแล้ว นี่พระอาจ๋ารย์ พระตนหลายองค์เนี่ย มันได้ทำบุญ เออ วันนั้นน่ะ บ่ฮู้จักใผเป๋นใผ เออ วันนั้นพระอาจ๋ารย์ก็ไปนี่เหรอ อันพระครู อันต้านอาจ๋ารย์พระครูอภิวัฒน์ก็ได้นิมนต์พระอาจ๋ารย์ไปจุดธูปเตียนอยู่วันนั้นน่ะ ฝางนะ นั่นน่ะ ก็ไปจุดธูปเตียนน่ะ เคยหันกั๋นสักเตื้อเนาะ ว่ามันก็ยังฮู้จักแนะนำกั๋นน่ะ แต่ ได้ เดี๋ยว ต้องเอายองนี่ก่อน เขาฮู้จักกั๋นขนาดนั้น เออ เดี๋ยวได้เจอกั๋นอยู่เนาะ นั่นคือกำลังใจ๋นะเจ้า บ้านแม่สาวน้อยนี่นะ เมืองฝางนี่นะ ฟังกั๋นนักหลายกั๋นนั่น โอ้ ได้ ได้ ได้นะ ได้ อ้าว เจริญพร เวลาไปวัดไปวา มีขั้นตอนแล้วไปฟังธรรม โอ้ เปิ้นก็อู้แววอะ เปิ้นก็ฟัง คนนั้นเปิ้นก็ฟัง คนนี้เปิ้นก็ฟัง ตุ๊นั้นตุ๊นี้ โอ้ แม่นละ แม่นละ ตุ๊นั้นออกวันนั้น ตุ๊นั้นออกวันนั้น ฮู้กั๋นหมด ฟังกั๋นหมด เออ มันบ่ได้โทร เพราะว่าคนเฒ่าบางคนเปิ้นก็บ่ได้ แม่น แม่น โทรศัพท์ แม่น เปิ้นก็มีวิทยุ แม่นี่เป๋นต๋าบุญ แม่เป๋นคนแนะนำว่า เออ ถ้าฟังเหมือนกั๋นทุกคนนะเจ้า ดีละ ดีละแม่เนาะ มีโอกาสได้เจอกั๋นอยู่เนาะ งาน เจริญพร เจริญพร ได้ เจริญพร โอ้ ญาติโยมเมืองฝาง โอ้ ครูบาอาจ๋ารย์ พระอาจ๋ารย์ก็อยู่ฝางปุ้นก็มีนะ เป๋นปฐมอะ กราบไหว้สาพระอาจ๋ารย์เจ้า แม่ตูนผาแดงเน่อ วัด ผาแดง ผาแดงอันวังเหนือล่ะ เจ้า ผาแดงตำบลหนองหอก อำเภอวังเหนือเจ้า มันผูกไว้ก่อนะ มันผูกไว้แม่สุกไหนก่อ โอ้ ก็ยังบ่ฮู้เตื้อเจ้า ทำได้ไปก่ะ เออ วัดใผวัดมันนะก่ะเนาะ เจ้า เจ้า เออ ทำวัดเนี่ยเจ้า เออ เออ แม่นละ พอดีอัน วันผูกนายอำเภอเปิ้นปาข้าราชการไปแม่สุกไหน พระอาจ๋ารย์ก็จะไปเตสน์ตี้หั้นนะ อ๋อ เออ ได้เนาะ เพราะว่าเราก็มีเตสน์ทุกศีลนะ ได้ เจ้า ได้ ได้ ไปไก๋วัดไก๋เฮานะ สะดวกเนาะ นี่ได้ เจ้า เจ้า กำลังใจ๋เน่อพระอาจ๋ารย์เจ้า เจริญพรเน่อ เจริญพร กราบไหว้สาเจ้า เจริญพร โต้ อ่ะ เจริญพร รายงานตั๋ว ตี้ไหนแห่งใด เป็นสมาชิกบ้านเจ็ดยอดเจ้า ทาง 104 บ้านฝายหินเจ้า โอ้ ฝายหิน เจ็ดยอด เนาะ ขอบคุณคุณแม่เน่อ เจ้า ฟังม่วนนะเจ้า เจริญพร เจริญพร เจ้า คนน้อย คนน้อยเนาะ ได้ทักทายกั๋น ฝายหินนี่ก็ ครูบาอาจ๋ารย์ก็บ่ละบ่ทิ้งไปไหน เปิ้นก็ถ่ายทอดสดเคลื่อนที่นะ ตี้วิไลสงฆ์นครลำปางมาหล่อเตียนวันนั้น เปิ้นก็ถ่ายทอดสด เมตตา บ่ได้เจอเปิ้นกำอะ เปิ้นมา พระอาจ๋ารย์ก็บ่ค่อยสบาย กั๋วเอาไข้ไปติดเปิ้นนะ เอาไข้ไปติดเปิ้นเนาะ ก็ต้องขอบคุณตางทีมงานของคลื่นวัดฝายหิน เนาะ ศรัทธาสาธุชนตังหลาย เอาละ ช่วงสุดท้ายนี่ก็แหม 10 นาทีนี่นะ ขออู้ธรรมะ อำจ๋านะ ปรารภ วันนี้ก็ได้อู้เล่นหลายในนะ ศรัทธา ทั้งนี้ทั้งนั้นก็เป๋นก๋ำลังใจ๋หื้อหมู่เฮา ตะกี้อู้เรื่องพุทธบริษัทตังหลายเนาะ ตี้เฮาต้องไม่ทิ้งนะ คนโบร่ำโบราณเฮาผ่อเต๊อะ แต่ก่อนนี่นะ เปิ้นดันด้นเอาพระธรรมคำสอนมา ยากเย็นนะ เปิ้นจะมีเครื่องบินนะ ศรัทธาญาติโยม ผ่อพระถังซัมจั๋งต้องใจ๊เวลากว่า 27 ปี๋ กว่าจะเอาอันพระธรรมคำสอนไปยังประเทศจีนน่ะ โอ้โห ตี้เฮาได้ดูอันนั้นเป๋นจินตนาก๋ารหื้อมันสนุกเนาะ แต่ว่าเนื้อแท้ก็คือก๋านเดินทางของพระถังซัมจั๋งน่ะ ยากลำบาก เจอแต่พญามารแต่ละด่านนะ เจริญพร ไหว้สาเจ้า ตังใดนี่แม่ เจ้า จากเวียงป่าเป้าเจ้า โอ้ แฟนคลับเวียงป่าเป้านักอยู่แล้วเนาะ สถานีปุ้น เผื่อ ครั้งแรกเจ้า เผื่อไปยังวังเหนือปุ้น สถานีเวียงป่าเป้านะ นี่ต้อง เจ้า โทรประกันเปิ้นนั่นค่ะ แหละเนาะ เจ้า ใก้กั๋นฮะนะ ใจ๋เจ้า ได้ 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 เนาะ ต้อง เจริญพรเน้อ สาธุ สาธุ บางทีก็สายเข้าเนาะ บ่ได้ถามจื้อ บ่ได้ถามบ้านถามจอง ก็ต้องสุมาอภัยตวยเน้อ ป้อออกแม่ออกเนาะ เฮาครอบครัวเดียวกั๋น ครอบครัวคลื่นสีขาวเพื่อชาวประชานะ บ่ว่าจะออกจากสถานีไหนนะ ญาติโยมมันตังวังเหนือนะ ก็ได้ฮับเมตต๋าบารมีตังเครือข่ายของคลื่นตางอำเภอเวียงป่าเป้าเนาะ ได้แผ่ไป เนี่ย อย่างพระอาจ๋ารย์อู้จะดี แม่ก็ฟังอยู่นะ แม่พระอาจ๋ารย์ก็ฟังอยู่นะ แต่แม่นี่โทรศัพท์บ่ใค่ได้อะ เพราะลำบาก แม่พระอาจ๋ารย์ก็ 85 ละ ลำบาก แล้วก็จะมากดหั้นกดนี่ลำบาก แต่แม่ฟังอยู่ เวลาพระอาจ๋ารย์ไปบ้านไปจอง แม่แสงล่านี่นะ ก็วัดผาแดง เวลาไปหั้นไปนี่ ตำบลทุ่งฮั้วนี่นะ ญาติโยมเปิ้นก็บอก โอ้ ฟังกั๋นหลาย นี่ต้องจื้นอกจื้นใจ๋กับครูบาอาจ๋ารย์เนาะ ได้ฮับใจ๊พระศาสดา นำคำสอน เหมือนกับธรรมโอสถเนาะ ไปหื้อมนุษย์เพื่อนร่วมโลกได้ฮับสิ่งตี้ดีนะ อันเนี้ยเฮาตังหลายเนาะ ทำเป๋นชีวิตสายพระโพธิสัตว์เนาะ ตี้ฮับใจ๊พระบรมศาสดา เปิ้นบอกว่าชีวิตตี้ฮับใจ๊ศาสนา ฮับใจ๊พระศาสดาดีกว่าไปเป๋นขี้ข้ากิเลสนะ เนี่ย เฮาฮับใจ๊เนาะ สนับสนุนพระศาสนาเน้อ เอาไว้เป๋นร่มโพธิ์ร่มไทร ต่อลมหายใจ๋พระศาสนาหื้อมันยั่งยืนเหมือนวิ่งผลัดน่ะเนาะ วิ่งผลัด คนนึ่งวิ่งสิ้นสุด 100 เมตร 100 เมตรตี้สองก็คนต่อไปสานต่อ เฮาตังหลายมีแฮง ก็ต้องฮับใจ๊พระศาสนา ขอฝากเป๋นบทกลอนตี้มักจะไปอบรมตี้ไหนก็สอนย้ำเตือน สัจจะอธิษฐานเนาะ ขอตั้งจิตปณิธานอย่างหาญกล้า ดวงจิตข้าจะคงมั่นไม่หวั่นไหว จะนับถือสักการะพระรัตนตรัย ทั้งกายใจแน่วแน่ไม่แปรปรวน จะปฏิบัติตามหลักธรรมคำสอนสั่ง เพื่อยึดเหนี่ยวรั้งดวงใจไม่ผันผวน แม้จะมีผู้ใดมุ่งใฝ่ชวน จะไม่ด่วนเปลี่ยนใจไปศรัทธา จะแน่วแน่ซื่อตรงองค์พุทธะ ด้วยสัจจะยึดมั่นพระศาสนา หมั่นทำทานรักษาศีลภาวนา ขอสัญญาถือไตรรัตน์เป็นฉัตรชัย ต่อไปนี้จะชื่อว่าพุทธบุตร ไม่ยั้งหยุดตั้งใจใฝ่ฝึกฝน จะรักเกียรติรักศักดิ์ศรีความดีตน เพื่อทุกคนเอาอย่างในทางดี จะเดินตามรอยบาทองค์พระพุทธ พุทธบุตรย่อมตระหนักซึ่งศักดิ์ศรี ไม่กระทำสิ่งต่ำทรามความอัปรีย์ ขอทำดีด้วยกายวาจาใจ จะช่วยเหลือผู้อื่นให้พ้นทุกข์ เป็นความสุขของชีวิตจิตผ่องใส ทำความดีโดยไม่หวังผลจากใคร แต่ทำเพื่อยกจิตใจให้ถึงธรรม สุดท้ายนี้ลูกขอย้ำในคำมั่น ตามปณิธานอย่างมั่นใจไม่ถลำ แม้มีทุกข์ปางตายไม่ทิ้งธรรม รักษาความเป็นพุทธบุตรสุดชีพเอย ก็ขอฝากเฮาชาวพุทธเนาะ นะ ศึกษาธรรม ปฏิบัติธรรม แล้วก็จ้วยกั๋นเผยแผ่ธรรม และยังบ่ปอ ช่วยกั๋นปกป้องพระศาสนาเมื่อยามมีภัย นะ เป๋นกิจตี้ชาวพุทธเฮาก็ต้องทำ กิจธุระนะ กำว่าธุระนี่มันบางทีก็เป๋นกำตี้ศักดิ์สิทธิ์นะ กำว่าภาระธุระตี้เฮาชาวพุทธทั้งหลาย ตี้จะต้องสืบสานฮับช่วงต่อบรรพบุรุษ ตี้เปิ้นดันดนฮักษา โอ้ แต่ก่อนกว่าจะคัดกรองพระธรรม ล้านนาเฮานี่จงภูมิใจ๋นะ นะ สังคายนาตี้วัดเจ็ดยอดนะ สมัยพระเจ้าติโลกราชนะ นี่ พระองค์ก็ แม้แต่มหากษัตริย์เนาะ ก็ได้ใส่ใจ๋ในงานพระศาสนา นำมาฮู้ว่าพระนะ สายศรีลังกาตี้เผยแผ่ตี้สุโขทัย ก็นิมนต์มา เปื้อมาชำระสะสางพระธรรมวินัยให้บริสุทธิ์ เปื้อเป๋นจัดเป๋นหมวดเป๋นหมู่นะ เดี๋ยววันหลังก็จะได้มาเล่าสิ่งเหล่านี้ เปื้อหื้อเฮาได้หันความสำคัญ นึกเถิงงานตี้บรรพบุรุษได้ทำ แต่ก่อนนี่เป๋นงานตี้ยาก บ่มีเครื่องไม้เครื่องมือ จะลำบาก บ่มีไฟฟ้า บ่มีคอมพิวเตอร์ แต่ผลงานออกมาก็เพราะด้วยศรัทธา ด้วยพลังพวกนี้นะ ศรัทธาสาธุชนตังหลาย เฮาตังหลายเนาะ ก็ขอหื้อมีก๋ำลังใจ๋จ้วยกั๋นและกั๋นเนาะ วันนี้ต้านตังหลายได้โทรมา อาตมาภาพได้จัดรายก๋านช่วงเวลาตี้ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมได้ จากเดิมจัด 6 โมงแลงก็ขยับมาเป๋น 2 ทุ่มเถิง 4 ทุ่ม ได้มาเจอศรัทธาญาติโยม ได้หลายตี้หลายตางนะ เผื่อญาติโยมบางคน 6 โมงก่ำลังต๋ำน้ำพริกต้มตำ ต้มตำบ่สะดวก จะเข้ามาฟัง ก็เลยครูบาอาจ๋ารย์ก็หันว่า เออ พระอาจ๋ารย์ลองเปลี่ยนเวลามาปบปะศรัทธาญาติโยมในช่วง 2 ทุ่มเถิง 4 ทุ่ม 2 ชั่วโมง ก็มีความสุขนะ ศรัทธาสาธุชน 2 ชั่วโมงเนี่ย ถ้าแต่ก่อนสมัยนะ อบรมละอ่อนทั้งวัน เฮาก็กึ๊ดว่า สมัยพระพุทธองค์นะ บ่มีไมค์ บ่มีตั๋วจ้วยนะ ก๋างดินก๋างทราย พระพุทธองค์ก็ทำพุทธกิจนะ เฮาตังหลายมีตั๋วจ้วย มีพัดลม มีแสงไฟ มีไมค์ มีคอมพิวเตอร์ ดังนั้นอย่าท้อถอย จะอิดจะเหนื่อยก็แค่เศษเสี้ยวตี้พุทธองค์ได้ทรงตรากตรำลำบาก ให้พวกเราได้เจริญรอยตามเนาะ เป๋นผู้ตี้เสียสละตี้ยิ่งใหญ่เนาะ เสียสละความสุขส่วนพระองค์ เพื่อค้นหาสิ่งตี้ดี เฮาตังหลายก็บ่ลืมเนาะ ไม้ยันต์สามขา พระพุทธ พระธรรม พระสงฆ์ เอามาเป๋นหลักชัยของชีวิต เพื่อให้เกิดแรงบันดาลใจ เว้นชั่วทำดี ทำจิตใจให้สะอาดนะ เอาละ ศรัทธาสาธุชน ในช่วงท้ายของรายการนี้ ก็ขอกราบขอบพระคุณครูบาอาจ๋ารย์ทุกท่านตี้ได้เป๋นเจ้าภาพสถานีเครือข่ายคลื่นสีขาวเพื่อชาวประชาทุกท่าน ตลอดเถิงศรัทธาญาติโยมตี้เป๋นเจ้าของสถานี ได้มอบเวลาอันดีงามเนาะ ขอหื้อหมู่เฮาตังหลายได้จ้วยกั๋น ได้อนุโมทนา ขอหื้อทุกท่านได้อยู่ดีมีสุข อยู่เย็นเป๋นสุขทุกท่านทุกคนเทอญ เจริญพร เจริญธรรม